Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియ సహోదరి సహోదరులారా, చాలా సంతోషంగా ఉన్నాను. దేవుడు మరొక అవకాశాన్ని మనకు ప్రసాదించి ఉన్నారు. ఈ పరిశుద్ధ బలిని అర్పించడానికి, మీ అందరి కోసం ప్రార్థన చేయడానికి, దేవుని వాక్యాన్ని ధ్యానించడానికి మా టీంలో చేరి సువార్త పరిచర్యలో భాగస్థులుగా మారి ఈనాటి ఆధ్యాత్మిక కార్యక్రమాన్ని స్పాన్సర్ చేసిన కుటుంబాలు Pasala Joseph and family, as a Thanksgiving Mass for Sacred Heart of Jesus and Mother Mary, and for the good health and knowledge and wisdom for Bala Nikhil and Mary Niharika, and for the development of the security agencies and business. Rendo Kutumbam, Mary Martina and family, for the good health and spiritual growth of Dr. Jacob Matthew, Philip, Nisha, Varun, Aaron, Fabiola Vogis, and Mary Martina, and for Father Benny. Modo Kutumbam, G. Ravindra Kumar and Jyoti, for the birthday blessings upon G. Ritika, for the bright future and good health of G. Ravindra Kumar, Lisha, Jyoti, and peace in the family, and for the departed souls of G. Devaraju, G. Jayalakshmi, Mokshanandam, Jeevamma, Anjamma Murli, and Mannam Kottaya, and special intentions of Father Benny. Nalago Kutumbam, Teresamma and family from Dubai, for the peace in the family and for the complete deliverance from alcohol for M. Nageshwar Rao, and special intentions of Maria Rani and Tej Babu, for the good health of M. Godlamma, and for the gift of a child to Lalita Vamshi Naveen, and for the protection of all the members of the family. Priyalara, ee nalugu kutumbalu ee naadu online lo ee program sponsor chestu unnaru. Ee kutumba sabulandari kosamu ee parishuddha bali bhojalo manam vaari kosam pratyekanga prarthana cheyabothunnam. Suvartha parichariyalo varu bhagasthulai nilabadutu unnaru. అలాగే ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించి మన ప్రార్థన సాయం కోరిన వారు, ఫర్ ద గుడ్ హెల్త్ ఆఫ్ కృష్ణవేణి అండ్ హీలింగ్ ఫ్రమ్ గ్యాస్ట్రిక్ ప్రాబ్లమ్స్ అండ్ ఆర్థరైటిస్, ఫర్ ద గుడ్ హెల్త్ ఆఫ్ నాగమణి అండ్ శ్రీరాములు అండ్ ప్రొటెక్షన్ అండ్ సెలవేషన్ ఆఫ్ ద ఫ్యామిలీ ఆఫర్డ్ బై మాధవి, ఫర్ ద డిపార్టెడ్ సోల్ ఆఫ్ తల్లపల్లి భాగ్యం ఆఫర్డ్ బై ఫ్యామిలీ మెంబర్స్, ఫర్ ద డిపార్టెడ్ సోల్ ఆఫ్ భోగ మరియు కరుణ కుమార్ ఆఫర్డ్ బై భోగ ఆరోగ్యం, for the good health and a bright future of B. Arogya Mary and B. Sanjay Thomas, N. Sonia Christopher, B. Sunila Mary, B. Sudeep Matthew, B. Regina Tulsi, B. Anuhya, B. Ananya, N. Vijay Christopher, to do his PG exams well, offered by B. Arogya Mary Yanam, for the good health and blessings offered by Mary Ratna, for the departed souls of Allam Slivara Slivareddy, Andonamma Gali Slivareddy, Vatti Ursula Reddy, G. Teklamma, Tumma Shandi, Tumma Shavaramma Shavareddy, Veronikamma, Tumma Raipureddy, Tumma అమ్మమ్మ, జార్జ్ రెడ్డి, తుమ్మ సుశీల, గోపు సిలివరెడ్డి, జోజ్ రెడ్డి, గోపు అగతమ్మ, తనగట్ల సైమన్ రెడ్డి, ఆఫర్డ్ బై ఫ్యామిలీ మెంబర్స్, ఫర్ ద డిపార్టెడ్ సోల్ ఆఫ్ ఉడుమల మేఘలీనా, ఆఫర్డ్ బై మాధవీ రెడ్డి, ఫర్ ద గుడ్ హెల్త్ ఆఫ్ సంధ్య,
Snehita, Mahid and Kamal, and for the peace in the family, for the special intentions of Sandhya, and for all the departed souls of Kottaya offered by family members. Thanksgiving Mass for the good health of Father Benny SVD and Balasami Jayamma, Revati, and peace in the family, and for special intentions offered by Repudi Balaswamy and family, for the good health of Rupesh. Thanksgiving Mass for the good health of Narendra, Maria Rani, Moksha, Manaswi, and peace in the family and protection, deliverance of the family from all evil offered by family members. For the good health and the wealth of the family offered by Potnuru Ramulu, Shalini, Sanjay, Sohan, and Roshan. And for God's blessings upon the world offered by Madhu, Fatima, Thomas, Charles. Priyapettalara, ee naadu పరిశుద్ధ బలిపూజ పెట్టించిన మీరందరి ఉద్దేశ లక్ష్యాలు ప్రార్థనలు మనము ఈ పరిశుద్ధ బలిలో కానుకగా అర్పిస్తూ ఉన్నాము. అలాగే పరిశుద్ధ బలిపూజను స్పాన్సర్ చేసినటువంటి మీ విన్నపాలను కూడా మనం ఈ బలిలో కానుకగా ప్రభుకు అర్పిస్తూ ఉన్నాం. అలాగే వేల మంది మీరు ఆన్లైన్లో మాసులో పాల్గొంటున్నారు, వాక్యాన్ని వింటూ ఉన్నారు. గుడికి వెళ్ళి మాసులో పాల్గొలేని పరిస్థితిలో ఇంట్లో ఉండి మీ టీవీలో మొబైల్ ఫోన్లో ఆధ్యాత్మిక దాహం తీరాలని, దేవుని యొక్క సందేశం మీరు పొందుకోవాలని, దేవుని ప్రసన్నత కావాలని ప్రార్థనలో బలిపూజలో పాల్గొంటున్న మీరందరూ కూడా ఒక నిమిషం కళ్ళు మూసుకొని రెండు చేతులు జోడించి పరిశుద్ధాత్మ సహాయం కోరుకోండి. భక్తితో బలి అర్పించటానికి, ప్రసన్నతను పొందుకోవటానికి, స్వస్థతను విడుదలను పొందుకోవటానికి మనల్ని మనం సిద్ధపరచుకుందాం. పితా పుత్ర పవిత్రాత్మ నామమున ఆమేన్. మన నాథుడైన యేసు క్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పరిశుద్ధాత్మ సహవాసము మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ప్రియబడలారా, నిన్నటి దినాన మనం ధ్యానించినటువంటి అంశము క్రైసిస్ ఇస్ అన్ ఆపర్చునిటీ. అంటే ఒక ఆటంకం వస్తే, ఒక ప్రాబ్లం వస్తే, ఆ ప్రాబ్లం మనకి నూతన మార్గాలు తెరుస్తాయి, నూతన అవకాశాలు మన ముందు తెరుస్తాయి. పది రకాలుగా ఆలోచించే బుద్ధి, ఆలోచన మనకు కలుగుతూ ఉంది అనే ఒక అంశాన్ని మనం నిన్న ప్రారంభించాం. ఈరోజు బిడ్డలారా, దాని యొక్క రెండవ భాగాన్ని మనం ధ్యానిస్తూ ఉన్నాం. ఒకవేళ మీరు నిన్నటి దినాన ఆ వాక్యం మిస్ అయి ఉంటే, ప్రియులారా, నిన్న 22వ తారీఖు చెప్పినటువంటి వాక్యాన్ని, అలాగే ఈరోజు 23వ తారీఖు మీరు వింటున్న ఈ రెండు సందేశాలను మీరు ఆలకించండి, వినండి. అప్పుడు మీరు కరెక్ట్గా 6 అంశాలతో కూడినటువంటి ఈ సందేశం మీరు అర్థం చేసుకుంటారు. ఎందుకంటే సమస్యలు మనందరి జీవితాలలో వస్తాయి, ప్రాబ్లమ్స్ అందరూ ఎదుర్కొంటారు. ప్రియులారా, ఇప్పుడు కరోనా వచ్చింది, ప్రభుత్వం మనకేం నేర్పిస్తుంది, భయపడవద్దు, జాగ్రత్త మాత్రం చాలు అంటారు. భయపడవద్దు, డోంట్ బి అఫ్రేడ్, బట్ బీ కేర్ఫుల్. అలాగే సమస్యలను, ఆటంకములను ప్రియులారా మనం మనము ఎక్స్పెక్ట్ చేయాలి, అవి తప్పకుండా వస్తాయి. కానీ వచ్చినప్పుడు ప్రియబిళ్ళారా, మనం దాన్ని ఎలా దాటుకుని ముందుకు వెళ్ళాలి, ఎలా మనము మన జీవితాన్ని మనం ముందుకు నడిపించాలి, ఏ మార్గాలను మనము స్వీకరించాలి, ఇది చాలా ముఖ్యమైనటువంటిది. అందువలన పరిశుద్ధ బలిపూజలు, జీవితంలో ఏమైనా ఆటంకం వస్తే, ఏమైనా లోటుపాట్లు కలిగితే, పరీక్షలో ఫెయిల్ అయితే, ఆరోగ్యం బాగలేకపోతే, లేని పోనీలే, కరోనా అయినా కూడా వచ్చినా, ప్రియులారా, ఎలా మన జీవితం అక్కడ ఆగిపోవటం లేదు, దానికి ముందుకు వెళ్తామని దేవునిపై మనం ఆధారపడుతూ ఆయన కృప కోసం మనం ప్రార్థిద్దాం. తెలుసో తెలియక ఎప్పుడైనా ఇటువంటి ఆటంకాలు కలిగినప్పుడు, వచ్చినప్పుడు జీవితం అయిపోయిందని, నిరాశలో పడిపోయి చచ్చిపోతామని, పారిపోతామని
ఇంకా నాకు లైఫ్ వద్దు అని జీవితం విరక్తి కలిగి మనము అవిశ్వాసులుగా పడిపోయి ఉండే దేవుని అందు నమ్మకం కోల్పోయి ఉండే డిప్రెషన్కి వెళ్ళిపోయి ఉండే ఈ పరిశుద్ధ బలిభోజలో ఆ భగవంతుని దగ్గర మన పాపములు ఒప్పుకుందాం. సైతానుకి కావలసినది అదే, మనం పడిపోవాలి, చచ్చిపోవాలి, దేవుణ్ణి దూషించాలి, దేవుని ప్రణాళికలు మన జీవితంలో జరగకూడదు. ఇదే సైతాను కోరిక. మనము దేవుని యందు ఆధారపడి ఉజ్జీవం కలిగే బిడ్డలుగా, నూతన ఆశలు కలిగే బిడ్డలుగా, చిగురించినటువంటి నూతన కలలతో కూడిన బిడ్డలుగా జీవించటానికి దేవునికి మీకు మధ్యలో ఉన్న పాపం అనే అడ్డగోడములు తొలగించాలని ఆశిస్తాం. ప్రార్థన చేసుకుందాం. సర్వశక్తిగల సర్వేశ్వరుని చెందును సహోదరి సహోదరులారా, మీరును నా పాపములు ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతును, వాకు చేతును, క్రియల చేతును, అశ్రద్ధ చేతును బహు పాపము చేసితిమి. ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్యగన్నికైన పరిశుద్ధ మరియ మాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మీరును నా కొరకు మన కర్త అయిన సర్వేశ్వరుని ప్రార్థింపవలయునని ప్రతి మాలకొనుచున్నాము. సర్వశక్తి గల సర్వేశ్వరు మనందరిపై దయచూపి మన పాపములను దోషములను మన్నించి మనలను సన్మార్గమునకు చేపట్టి నడిపించునుగాక. ఆమేన్. తండ్రి దేవా, మాపై దయచూపండి. తండ్రి దేవా, మాపై దయచూపండి. యేసుక్రీస్తు రాజా, మాపై దయచూపండి. యేసుక్రీస్తు రాజా, మాపై దయచూపండి. పరిశుద్ధాత్మ దేవా, మా మీద దయచూపండి. పరిశుద్ధాత్మ దేవా, మా మీద దయచూపండి. ప్రార్థించుదము. పరలోక భూలోకమునకు అధిపతి అయిన ఓ సర్వేశ్వర, మిమ్మల్ని ప్రేమించే వారికి అనేక ఆధ్యాత్మిక వరములను దయచేయుచు ఉన్నారు. మా హృదయములను మీ ప్రేమతో నింపి అన్నిటికంటే అధికముగా మిమ్ము ప్రేమించినట్లు, ఆశాదీతమగు మీ వాగ్దానములకు అర్హులమగునట్లును మీ కృపను మాకు ప్రసాదింపమని మేము బ్రతి మాలుకొనుచున్నాము. మీతోనూ పవిత్రాత్మతోనూ కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడని యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పట్టణము పునీత పౌలు గారు కొరింథలకు రాసిన రెండవ లేఖ 1వ అధ్యాయము పరిశుద్ధ వచనములు 3వ వచనము నుండి 7వ వచనం వరకు. మన యేసుక్రీస్తు ప్రభువు తండ్రియగు దేవునికి కృతజ్ఞతలు అర్పించదము. మన తండ్రి కృపామూర్తి, ఆ దేవుని నుండియే ఆదరణ సర్వదా మనకు లభించును. మన కష్టములన్నిటిలో ఆయన మనల్ని ఆదుకొనును. అప్పుడు దేవుని నుండి మనకు లభించిన ఆదరణతో పలు రకములైన కష్టములలో ఉన్న వ్యక్తులను మనమును ఆదుకొనగలము. క్రీస్తు కష్టములలో మనము అధికంగా పాలు పంచుకునిన విధముననే క్రీస్తు ద్వారా మనము ఆయన వనర్చు గొప్ప ఆదరణములో భాగము పంచుకొనగలము. మేము కష్టపడుట మీకు ఆదరణను రక్షణను కలిగించుట కొరకే. ఆదరణ లభించినచో అది మీ కొరకే. కనుక మేము ఓర్పుతో సహించి కష్టములు మీరును ఓపికతో భరించుటకు శక్తి వసగబడినది. మీరు మీ కష్టములలో పాల్గొనినట్లే మాకు లభించు ఆదరణలో కూడా మీరు పాల్గొందరని మాకు తెలియను. కనుకనే మీ అందలి మా నమ్మకము ఎన్నటికీ చెలింపదు. ఇది ఏలిని వారి వాక్కు. సర్వేశ్వరునికి వందనములు. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక. పునీత లూక గారు వ్రాసిన పవిత్ర సువార్తలోని భాగము. ప్రభువా, మీకు మహిమ కలుగునుగాక. లూకా సువార్త 22వ అధ్యాయము పరిశుద్ధ వచనాలు 31 నుంచి 34 వరకు. సీమోను సీమోను,
నిన్ను గోధుమ వలె జల్లెడబట్టుటకు సైతాను ఆశించును కానీ నీ విశ్వాసము తొలగిపోగొట్టుకొనుటకై నేను మీ కొరకై ప్రార్థన చేసితిని మీకు హృదయ పరివర్తనము కలిగినప్పుడు నీ సోదరులను స్థిరపరపము అనను అందుకు అతడు ప్రభు నేను మీతో కూడా చెరసాలకు పోగుటకు మరణించుటకైనను సిద్ధముగా ఉన్నాను అని చెప్పగా యేసు పేతురు నేడు కోడి కూక ముందు నీవు నన్ను ఎరగని ముమ్మారులు బొంకెదవని నేను మీతో నిశ్చయముగా చెప్పుచున్నాను అనను ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము క్రీస్తువా మీకు స్తుతి కలుగును గాక సువిశేష బోధన ద్వారా మన పాపములు మన్నింపబడును గాక ఆమేన్ Praise the Lord. Praise the Lord. Hallelujah. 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 పిల్లలారా ఒక్క నిమిషం మనం ప్రార్థన చేసుకుందాం. దేవుని వాక్యాన్ని మనం ఆలకిస్తున్నాం. దేవుడు కావలసిన జ్ఞానం మనకు దయచేయాలని మనతో మాట్లాడాలని సమస్యలు ఎదుర్కొన్నప్పుడు ఎలా దాని నుంచి బయటపడాలో అని ప్రభు సన్నిధిలో మనం ప్రార్థన చేసుకుందాం. ప్రభువైన దేవా లోకము ఉన్నంత వరకు లోకములో సమస్యలు ఉంటాయి సాగరం ఉన్నంత వరకు అలలు ఉంటాయి మానవ జీవితం ఉన్నంత వరకు ఆటంకములు ఉంటాయి ఈ యొక్క అంశాన్ని సరిగా అర్థం చేసుకుని మా జీవితంలో మళ్ళా మళ్ళా వచ్చి పడుతూ ఉన్న సమస్యలను ఆటంకములను ఎదుర్కోవటానికి నీ కృప నీ శక్తి మీ వాక్కు మీ పరిశుద్ధాత్మ జ్ఞాన వరములను ఈ వాక్యం వెంటనే బిడ్డలకు దయచేయమని ప్రార్థిస్తున్నాను ప్రభువా సమస్య వలన కృంగిపోకుండా సమస్యలు నశించిపోకుండా సైతానికి లోను కాకుండా ప్రభువా నిన్ను అంటి పట్టుకుని నీ చేయి పట్టుకుని అన్ని సమస్యలను దాటుకుంటూ ముందుకు పోయే విజయము శక్తిని మాకు ప్రసాదించమని ప్రార్థిస్తున్నా ఈ వాక్యం కృంగిపోయే బిడ్డలకి బలం కలిగించునుగాక ఈ వాక్యం పడిపోయే వారిని లేవనెత్తే దేవుని హస్తముగా మారునుగాక నిరాశ నిరుపేదలుగా ఉన్న వారికి ఈ వాక్యము నూతన ఆశలు కలిగించునుగాక హల్లెలూయా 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 సకల దూతలారా పునీతులారా మా కొరకే విజ్ఞాపన ప్రార్థన చేయమని వేడుకుంటున్నాం అమ్మా మరియ తల్లి మీ కుమారుడు యేసుక్రీస్తు దగ్గర మా కొరకే ప్రార్థించి మాతో పాటు ఉంటమని ప్రార్థిస్తూ ఉన్నాం దేవవర ప్రసాదం చేతాన మరియమ్మా వందనము ఏలిన వారు మీతో ఉన్నారు స్త్రీలు ఆశీర్వదింపబడిన వారు మీరే మీ గర్భాబలముగు యేసు ఆశీర్వదింపబడిన వారుగానే పరిశుద్ధ మరియమ్మ సర్వేశ్వని యొక్క మాత పాపాత్మండు మా కొరకు ఇప్పుడును మా మరణ సమయమందును ప్రార్థించండి ఆమేన్ ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 ప్రియులారా నిన్నటి దినాన మనం మూడు అంశాలను ధ్యానించుకున్నాం ఒకటి అంశం ఒక సమస్య మనం ఎదుర్కొన్నప్పుడు ఒక ఆటంకం మనకు కలిగినప్పుడు మనము ఏకాంతముగా ఉండి దేవుని చిత్తం ఏంటో అని కనుక్కోవాలి అనే ఒక మొదటి అంశాన్ని మనము నిన్నటి దిన ధ్యానించబడ్డారా రెండవ అంశం మనం ధ్యానించాము ఒక సమస్య నాకు ఎదుర్కొన్నప్పుడు లేదా నాకు ఒక ఆటంకం కలిగినప్పుడు నేను డిస్టర్బ్ అవుతాను నేను బాధలో ఉంటా నాకు కోపం కలుగుతూ ఉంది వస్తూ ఉంది కానీ నాకు వచ్చిన సమస్య వలన నిన్ను వేరే వాళ్ళను కూడా సమస్యలకు లాగకుండా వేరే వాళ్ళని కూడా డిస్టర్బ్ చేయకుండా వేరే వాళ్ళకి కూడా ఒక సమస్యగా మారకుండా నాకు వచ్చిన సమస్య నేను ఎలా దాన్ని పరిష్కరించాలో అనేటువంటి రెండు అంశాన్ని మనం ధ్యానించుకుందాం అలాగే మనము ధ్యానించిన మూడు అంశం ఏంటంటే ఈ సమస్యను మనం ఎదుర్కొన్నప్పుడు ఏకాంతముగా ఉండి ప్రార్థనలో కానీ ధ్యానవడకములో కానీ కౌన్సిల్లో కానీ దేవుని సేవకుల గైడెన్స్లో కానీ దీన్ని ఎలా పరిష్కరించాలో
దేవుడు దీని ద్వారా నాతో ఏం మాట్లాడుతున్నాడో ఏ సందేశం ఇస్తూ ఉన్నాడో అనే శ్రద్ధతో ఏకాంతముగా ఉండి ప్రార్థించే ఒక టైం ఏ టైం టు రీవాల్యుయేట్ అనేటువంటి మూడు అంశాలను మన నిన్నటి దినాన మనం ధ్యానించాం ఈరోజు నాలుగు ఐదు ఆరు ఇంకా మూడు అంశాలు మనం ధ్యానించబోతున్నాం ప్రియ సహోదరి సహోదరులారా ఆ నాలుగు అంశం ఏంటంటే క్రైసిస్ ఈజ్ అన్ ఆపర్చునిటీ అనగా ఒక ఆటంకం వస్తే అది ఇంకొక మార్గం మనకు తెరుస్తూ ఉంటుంది ఒక ప్రాబ్లం వస్తే అది మనల్ని ఇంకొక దారికి నడిపిస్తూ ఉంటుంది ఈ కొత్త మార్గం ఏమిటి ఈ కొత్త దారి ఏంటి అనేటువంటి ఈ నాలుగు అంశాన్ని మనం ఈరోజు ధ్యానించబోతూ ఉన్నాం Praise the Lord. Praise the Lord. Hallelujah. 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 దేవుడు కొన్ని సమస్యలని దేవుడు కొన్ని ఇబ్బందులను దేవుడు కొన్ని కష్టాలకి ఒక మనిషిని ఎందుకు గురి చేస్తారండి ప్రియులారా ఈ కష్టాల వలన ఇబ్బందుల వలన నీవు పది రకాలుగా ఆలోచిస్తావు నీవు వేరే మార్గం ఆలోచిస్తారు అంటే నీ జీవితాన్ని ఇలా వెళ్తూ ఉన్నటువంటి ఒకే ఒక మార్గం నుండి ఇంకొక మార్గానికి నిన్ను మలచటానికి ప్రియులారా ఏదో ఒక కారణం దేవుడు నీ జీవితానికి తీసుకొస్తాడు ప్రియులారా ఈ ప్రపంచంలో పుట్టి పెరిగి చనిపోయిన ఎన్నో మంది మహాత్ములు పుణ్య పెద్దవాళ్ళు ఉన్నారు వారి ఒక్కొక్కరు జీవితాన్ని ఆలోచించండి ఇలా స్ట్రేట్గా ప్రవహిస్తున్నట్టు ఒక నదిలో నువ్వేమైనా అడ్డుగా పడితే ఆ నీళ్లు అటుపోతుంది ఇటుపోతుంది ప్రియులారా చీమలు ఇలా లైన్ కట్టి ఇలా మంచిగా పోతూనే ఉంటాయి ఆ చీమలు పోతున్న మార్గంలో ఒక రాయి పెట్టండి ఆ చీమలు వేరే మార్గం చూసుకుంటారు ఆ రాయి పడ్డదని చెప్పేసి చీమలన్నీ అక్కడ కూర్చొని ఏడుస్తాయా చెప్పండి హలో చీమలు లైన్గా పోతూ ఉండే ఆ చీమల మార్గంలో ఒక రాయి పట్టిందనుకోండి అయ్యో రాయిపడ్డాయి మాకు మార్గంలో చీమలు అక్కడ కూర్చొని ఏడుస్తాయా ఆగిపోతాయా ఒక్కటి కూడా ఆగవే ఆ రాయి ఎక్కడ ఉంటే ఆ చీమలు ఇంకొక మార్గం చూసుకుంటూ అన్ని వెళ్ళిపోతాయి ఒక్కటి కూడా అక్కడ ఉండవు మరి చీమలకే ఆ బుద్ధి ఉందంటే ఎంత బుద్ధి జ్ఞానం కలిగి మనిషికి బుద్ధి లేదా చీమలకు ఆ బుద్ధి ఉండే ప్రియులారా మనిషికి బుద్ధి లేదా ఈ ప్రపంచంలో ప్రియులారా దేవుడు సృష్టించిన అన్ని జంతువుల కంటే బుద్ధి జ్ఞానం వివేకం కలిగినటువంటి సృష్టి మనిషే మనిషికున్నంత బుద్ధి ఏ జంతువుకు లేదు ఏ ప్రాణికి లేదు ఏ క్రూర జంతువులకు లేదు దేనికి కూడా లేదండి మనిషియే అతీవ బుద్ధిశాలి బుద్ధిశక్తి కలిగిన వాడు అప్పుడు ఊరివిలరా నీ మీద ఒక రాయి పడ్డదా రోగం వచ్చిందా యాక్సిడెంట్ అయిందా కాలు విరిగిందా అప్పుల సమస్యలు వచ్చాయా ప్రియులారా ఇటువంటి ఎన్నో వచ్చాయి వస్తాయి కానీ ఆ దాటుకుండు పోవటానికి గమనించండి ఒక క్రైసిస్ ఈస్ అన్ ఆపర్చునిటీ అనమాట ఒక సమస్య వస్తే ఇంకొక మార్గం ఆలోచించే టైం వచ్చిందని అర్థం ఒక ప్రాబ్లం వస్తే ఇంకొక మార్గం ఆలోచించే టైం వచ్చింది అది దేవుని చిత్తం అని తెలుసుకోవాలి ఈ ఎద్దులాగా ఈ గుడ్డెద్దులాగా చెల్లబడినటువంటి అక్కడ తిరగటం కాదు మరి వెళ్ళారా గమనించండి బైబిల్ నుంచి అపోస్తుల శిష్యుల జీవితం జరిగిన ఒక సంఘటన మీతో పంచుకుంటాం ప్రియులారా ఈ 5000 మందికి సమర్థిగా 5 రొట్టెలతో 2 చేపలతో భోజనం సమర్థిగా పెట్టి యేసుక్రీస్తు ఏం చెప్పాడు శిష్యులతో మీరు పడవనెక్కి త్వరగా ఆవలికి వెళ్ళిపోండి అని చెప్పి వారిని యేసుక్రీస్తే పడవను ఎక్కించి పంపించేశారు గమనించండి మనం ఏంటున్నాం ప్రియులారా ఈసై మత్తయి సువార్త 14 అధ్యాయం చేసుకుంటామా 22 వచనం యేసు తన జనసమూహములను పంపివేయలోగా శిష్యులను పడవనెక్కి తనకంటే ముందుగా ఆవలదరికి చేరవలేనని ఆజ్ఞాపించెను గమనించండి ఈ శిష్యులని పడవనెక్కించేవారెవరు ఎవరు ఆవలి తీరుకు వెళ్ళిపోమ్మని చెప్పేవారు ఎవరు ప్రియులారా ఈ పాపం శిష్యులు ఎక్కడ ఉన్నవాడు ఈ 5000 మందితో కలిసి కూర్చుని బాగా కడుపు నిండా చేపల మొక్కలు ఫ్రై బ్రెడ్ అన్ని బాగా తిని తిరుగుతూ అక్కడ కూర్చున్న వాళ్ళై కానీ జనలన్నీ ఈ ప్రజలందరినీ పంపించి వేసే ముందే ప్రభు చెప్పాడు మీరు పడవకి వెళ్ళిపోండి
ఈ 5000 మంది పురుషులు స్త్రీలు తిని వెళ్ళిపోలేదు. వాళ్ళు వెళ్ళిపోయే ముందే ఏమంటున్నారు, మీరు పడవ ఎక్కి ఆవలి తీరకి వెళ్ళిపోండి అని చెప్పి వారిని పంపించేవాడు యేసుక్రీస్తే. వారు వెళ్ళిపోయారు. ప్రియులారా, మార్గమధ్యలో ఏం జరిగింది? గాలి విపరీతంగా వీచింది, తుఫాను వచ్చింది, వాళ్ళ పడవ అటు ఇటు మునిగిపోతూ ఉంటుంది, అంతకారం చీకటి వచ్చింది. గమనించండి ప్రియులారా, వారు చాలా భయపడ్డారు, వారు చాలా భయపడ్డారు. ప్రియులారా, అప్పుడు జరిగిన సంఘటన ఏంటంటే, ప్రియులారా, యేసుక్రీస్తు వాళ్ళు ఇబ్బందులో ఉన్నారని, పడవ దాదాపు మునిగిపోతూ ఉంది అని, వాళ్ళు చీకట్లో ఉన్నారని, గాలి ఎదురుగా వీస్తుంది అని, వాళ్ళ ముందుకు ప్రయాణమై సాగిపోలేకపోతున్నారని తెలిసి ప్రియులారా యేసుక్రీస్తు ఏం చేస్తున్నాడు, యేసుక్రీస్తు ప్రార్థన ముగించి, ఇదిగో నా శిష్యులు ఇబ్బందులో ఉన్నారు, పడవ ఇబ్బందులు పడుతుంది, పడ ప్రమాదంలో ఉంటుంది, వాళ్ళు చాలా దూరం వెళ్ళిపోయింది అని గమనించి యేసుక్రీస్తు ఇదిగో ప్రార్థన ముగించి వారి దగ్గరికి వస్తూ ఉన్నాడు. ప్రియులారా, ఆయన వారి దగ్గరికి వస్తూ ఉండే వీళ్ళు అనుకున్నారు, అయ్యో భూతం వచ్చింది అనుకున్నారు. భూతం, భూతం ఎక్కడ వాక్యములు ఉంది చూద్దాం. ప్రియులారా, 25-26 వచనాలు విందామా. మేకో జామున యేసు నీటిపై నడుచుచు వారి వద్దకు వచ్చెను. అది చూచిన శిష్యులు భయభ్రాంతులై ఇది భూతము అని కేకలు వేసిరి. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియులారా, వారు చూసేది, వారు గమనించేది ఈ ప్రాబ్లమే. ఈ సమస్య చూసే వాళ్ళు అనిపించింది, ఇది అయ్యో ఇది భూతం అనిపించింది వాళ్ళకి, భూతం అనక. ప్రియుల గమనించండి, మనము దేవుని యొక్క సంరక్షణలో ఉన్నంత కాలం, దేవుని ప్రణాళికలో ఉన్నంత కాలం, ప్రియులారా గమనించండి, ఒక సమస్య వస్తే నీవు సమస్యను చూస్తావా, సమస్యలకి పరిష్కారం చూస్తావా? మనుషులు రెండు రకాలుగా ఉంటారు. కొంతమంది సమస్య వస్తే ప్రాబ్లం ఫోకస్డ్ పీపుల్ అంటారు వాళ్ళని. ప్రాబ్లం ఫోకస్డ్ పీపుల్ అంటే వాళ్ళ దృష్టి ఎక్కడ ఉందంటే, వాళ్ళ శ్రద్ధ ఎక్కడ ఉందంటే, వాళ్ళ ఆలోచన ఎక్కడ ఉందంటే, ఈ సమస్యల మాత్రమును గురించి ఆలోచిస్తూ ఉంటారు. ఈ సమస్య ఒక్కటే వాళ్ళ ఆలోచన, ప్రాబ్లం ఫోకస్డ్ పీపుల్. రెండవ గ్రూప్ ఏంటారా, సొల్యూషన్ ఫోకస్డ్ పీపుల్ అంటారు. సొల్యూషన్ ఫోకస్డ్ పీపుల్ అంటే, సరే వచ్చింది వచ్చింది, జరిగింది జరిగింది, దీనికి పరిష్కారం ఏమిటి, దీన్ని ఎలా నేను దాటుకోవాలి, ఎలా ముందుకు వెళ్ళాలి అని పరిష్కారం చూసే వాళ్ళే రెండవ గ్రూప్. వాళ్ళు ఈ జరిగే ప్రాబ్లం గురించి పెద్దగా టైం పాడు చేయరు, జరిగే ప్రాబ్లంను గురించి పెద్దగా టైం వేస్ట్ చేయరు. ఎందుకంటే వాట్ ఇస్ ది యూస్ ఆఫ్ క్రయింగ్ ఓవర్ ద స్పిల్ట్ మిల్క్, ఇరిగిపోయే పాల గురించి ఏడుస్తే ఏ లాభం అండి? ఇరిగిపోయే పాలు ఇరిగిపోయింది, ఏదైతే జరిగిందో జరిగింది, గతం గత, ఇప్పుడు నీవేం చేయాలి, దీనికి పరిష్కారం ఎలా చూడాలి, నేను దీన్ని ఎలా దాటుకోవాలి, ఎలా ఓవర్టేక్ చేయాలి? ప్రియులారా, ఇది నీ సొల్యూషన్ ఫోకస్డ్ పీపుల్, సొల్యూషన్ ఫోకస్డ్ అప్రోచ్ అంటారు. నీవు ఈ సొల్యూషన్ మీద మనసు పెట్టి ఆలోచిస్తావా, లేదా ఈ ప్రాబ్లం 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 అని కూర్చొని ఏడుస్తావా? ఇది ఒక సమస్యలో ఇరుక్కున్న ఒక వ్యక్తికి ప్రియులారా కావలసినటువంటి ఒక ముఖ్యమైనటువంటి ఆలోచన. అప్పుడు ఇటువంటి వాళ్ళు ప్రియులారా గమనించండి, నాలుగవ ఒక అంశంలో మనం ధ్యానిస్తున్నాం ఏంటి, నువ్వు ఇటువంటి ఒక సమస్యలు ఉన్నప్పుడు ప్రియులారా విశ్వాసం కోల్పోకుండా, నమ్మకం కోల్పోకుండా, నువ్వు ఒక యేసు క్రీస్తు అంటే ఆయనకి ఒక ప్రణాళిక నీపై ఉంది అని నేను చెప్పాను కదా, దేవుణ్ణి ప్రేమించే వారికి, ఆయన ప్రణాళిక ప్రకారం పిలువడిన వారికి అన్ని మేలు కొరకై మాత్రమే దేవుడు చేయును. నీకు కీడు చేసే ఒక దేవుడు కాదు నీ దేవుడు, కీడు చేసేవాడు దేవుడు కాదండి.
ఎవడైనా ఒక తండ్రి గాని ఒక తల్లి గాని కనిపించిన పిల్లలకు కీడు చేస్తారా? పిల్లల మీద ప్రేమ ఉన్న ఒక తండ్రి కూడా ఒక తల్లి కూడా ఏ పిల్లలకు కీడు చేసే వాళ్ళు కాదండి. అలాగే నువ్వు ఒక దేవుని నమ్ముతూ ఉన్నావంటే, ఒక దేవ విశ్వాసిని అయితే, ప్రియులారా గమనించండి, నా దేవుడు నాకు కీడు చేసే దేవుడు కాదు. ఇది కూడా మేలు కొరకై మాత్రం దేవుడు చేస్తాడు చేయును అనేటువంటి ఒక నమ్మకం కలిగి ఉంటే, నీవు ప్రాబ్లం మీద నీవు కూర్చున్న అవసరం లేదు. ప్రాబ్లం మీద కూర్చోవద్దు, దీన్ని ముందు చూడాలి. ప్రియులారా, డ్రైవింగ్ తెలిసే వాళ్ళకి తెలుసు, నేను ఒక మాట చెప్తాం, డ్రైవింగ్ తెలిసే వాళ్ళకి బండి నడిపిస్తున్న డ్రైవర్లు బండి ఎంత ఫాస్ట్ పోతుందో అంతగా దూరములో చూస్తాడు. ఒక బండి స్లోగా పోతుందంటే ఆ డ్రైవర్ల చూపు ఎక్కడ ఉందంటే ఆ వాహనం ముందే ఉంటుంది. కానీ బండి ఎంత ఫాస్ట్ పోతుందో అంతగా డ్రైవర్ల చూపు అంత దూరం వెళ్ళిపోతుంది, బండి స్పీడ్ని బట్టి ఉంది. ఇది డ్రైవింగ్లో ఉన్నట్టుండి ఒక ముఖ్యమైన అంశం పుట్టలారా. అలాగే నీవు జీవితం మీద ఎంత ఫోకస్ పెట్టి ఉన్నావో, నీకు కళ్ళ ముందు కనిపించేది ఈ కన్నీరు, ఈ అప్పులు, ఈ కిప్పులు, ఈ ఇబ్బందులు అంటే నీ చూపు ఇక్కడే పడిపోతూ ఉంటుంది. కానీ నీవు దీర్ఘదృష్టి కలిగి ఉన్నవాడైతే, ఒక హోప్ ఉన్నవాడైతే, పరిపడారా నీ చూపు ఎక్కడ ఉండాలంటే ఎంత దూరం నీవు వెళ్ళాలనుకుంటున్నావో, ఎంత ఫాస్ట్ వెళ్ళాలనుకుంటున్నావో అంత దీర్ఘదృష్టి కలిగి ఉన్నవాడుగా నీవు ఉండాలి. ఇది కావాలి జీవితంలో ప్రాబ్లమ్స్ని ఓవర్ చేసుకోవడానికి. ప్రియ సహోదరి, ప్రియ సహోదరులారా, దానికి ఒక దేవవిశ్వాసినివైతే, నువ్వు ఒక దేవుడిని నమ్ముతూ ఉన్నావంటే ఆ దేవుడికి కీడు చేసే దేవుడు కాదు అని ఒక నమ్మకం ఉండాలి. ఇదే దేవుని అంత విశ్వాసం. లేకుంటే దేవుని ఎందు కూడా విశ్వాసాన్ని పోగొట్టుకుంటావు, దేవుని ఎందు కూడా విశ్వాసం పోగొట్టుకుంటావు నువ్వు. మరి దేవుని ఎందు కూడా విశ్వాసం లేకపోతే మరి ప్రపంచమును ఎవరు నమ్ముతావు? దేవుని ఎందు కూడా నమ్మకం లేకపోతే, విశ్వాసం లేకపోతే నువ్వు ఎవరు నమ్ముతావు ఈ ప్రపంచంలో? నీ ముందు ఇంకా సున్నా అంతే కనిపించేది. ప్రియ సహోదరి, ప్రియ సహోదరులారా, గమనించండి, మనం తీసుకున్న యోబు గ్రంథం తీసుకుందామా. యోబు గ్రంథములో 9వ అధ్యాయము 10వ వచనం ప్రియపడులారా వాక్యం పలుకుతూ ఉంటుంది, ఆయన గొప్ప కార్యములు చేయగలిగేవాడే, నా సమస్యను నన్ను బయటకు నడిపించేవాడే ఆయన. యోబు దేవుని నమ్మాడు. 9వ అధ్యాయము 11వ వచనం, అతడు లెక్కలు కందని మహాకార్యములు చేయును, గణింప సఖ్యము కాని అద్భుత కార్యములు స్వల్పును. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ఆయన అద్భుత కార్యుడు, ఆశ్చర్యకరమైన దేవుడు కాబట్టి ఆయన నా ఊహానికి అందని కార్యములు ఆయన చేస్తాడు. ప్రియులారా, నా దేవునికి తెలవకుండా ఏది నా జీవితములో, నా జీవితంలో ఎప్పుడు ఎన్నడు జరగదు. కీర్తన 139వ అధ్యాయంలో 11-12 మనం చదువుతున్నాం. ప్రియపడ్డారా, దేవునికి చీకటి చీకటి కాదు, అంధకారం అంధకారం కాదు. ఆయనకి చీకటి కూడా వెలుతురులాగా ఉంటుంది, అంధకారం ప్రకాశంలాగా ఉంటుంది, ఏది కూడా దాయి ఉండేది లేదు. వాక్యం పలుకుతున్న ప్రియ సహోదరి, ప్రియ సహోదరులారా, అందువలన ప్రియులారా గమనించండి, నువ్వు చూడవలసినది ఈ ప్రాబ్లం కాదు, సైతాన్ని కాదు, కానీ నీవు చూడవలసినది దానికి ముందున్న నడిపిస్తున్న దేవుణ్ణి చూడాలి. నీటిలో నడుచుచున్నా నా తోడై ఉన్నావు, అగ్నిలో నడుచుచున్నా నా తోడే నడుస్తావు, మునిగిపోలేను నీ కాలిపోలేను, మునిగిపోలేను నీ కాలిపోలేను. యెషయా, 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 యెషయా. నీటిలో నడుచుచున్నా నా తోడై ఉన్నావు,
അഗ്നിയിലോ നടിച്ചു ചുണ്ണ നാത്തോടെ നടുസ്താവു മുനുകി പോലേവു നീ ഉക്കാലി പോലേവു മുനുകി പോലേവു നീ ഉക്കാലി പോലേവു പ്രിയുള്ളരാ ഇത് നമുക്ക് കാവാലി Praise the Lord. Praise the Lord. Hallelujah. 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 Priyulara, Yesu Christune Pilatu Herodu Annasu Caiaphas vilandaru arrest chesi patti bandinchi teskellaru. Pilatu mundu Yesu nilabetti ayana prashninchadu priyulara. యోహాను సువార్త 19వ అధ్యాయం తీసుకుందామా యోహాను సువార్త 19వ అధ్యాయములో 11వ వచనం చదువుతే ప్రియులారా అక్కడ యేసుక్రీస్తుని పిలాతు ప్రశ్నిస్తూ ఉన్నాడు అప్పుడు యేసుకి ఎంత చక్కగా కూల్గా ఒక మంచి ఆన్సర్ పిలాతుకి ఇస్తూ ఉన్నాడు ఒకసారి విందామా ఆ ఆన్సర్ అందుకు యేసు పై నుండి నీకు అధికారం ఇయ్యబడని ఎడల నీకు నాపై అధికారం ఏ మాత్రము ఉండడిది కాదు ప్రియులారా గమనించండి పీలాతు ముందు యేసుకు నిలబడుతుంటున్న మాట చూడు పైనుంచి నీకు అధికారం ఇయ్యబడిన ఎడల నా మీద నీకు ఎటువంటి అధికారం ఉండడిది కాదు అంటే దేవుడు అనుమతించిననే తప్ప నీ జీవితములో ఇది జరగవు అని అర్థం Praise the Lord. Praise the Lord. Hallelujah. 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 దేవుడు అనుమతించిననే తప్ప నీకు జీవితములో ఇది జరగవు. ప్రియులారా ఈ విశ్వాసం ఈ నమ్మకం ఒక వ్యక్తికి కలిగి ఉండాలి. నా దేవునికి తెలవకుండా నా జీవితములో ఏదియు ఎన్నడు ఎప్పుడు జరగదు. Praise the Lord. Praise the Lord. Hallelujah. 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 చెప్పండి దేవవర ప్రసాదము చేత మరియమ్మ వందనము ఇల్లు వారు మీతో ఉన్నారు శిలలో ఆశీర్వదింపబడిన వారు మీరే మీ గర్భాబలముకు యేసు ఆశీర్వదింపబడిన వారగని పరిశుద్ధ మరియమ్మ సర్వేశుని యొక్క మాత పాపాత్ములమైన మా కొరకు ఇప్పుడును మా మరణాసమయమున ప్రార్థించండి ఆమేన్ ప్రైజ్ ద లార్డ్ హల్లెలూయా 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 ప్రియులారా ఐదో అంశం ఏంటంటే డు నాట్ డౌట్ బట్ బిలీవ్ అంటే అవిశ్వాసివై ఉండకుండా సందేహములు కలగకుండా నిశ్చయముగా నిస్సందేహముగా మనము దేవుని యందు దేవుని యొక్క ప్రణాళిక యందు నమ్మకం విశ్వాసం కలిగి ఉండటం ప్రియులారా ఒక ఆటంకాన్ని ఎదుర్కోవటానికి ఒక సమస్య నుంచి బయటపడటానికి చాలా చాలా అవసరము నిన్న నేను ఒక అంశం చెప్పాను రోమాపత్రిక 8:28 వచనములో దేవుని ప్రేమించు వారికి ఆయన ప్రణాళిక ప్రకారం పిలువబడిన వారికి అన్నియు మేలు కొరకై మాత్రమే దేవుడు చేయును అని మనకు తెలియను కదా అని పౌలుగా రాస్తూ ఉన్నాడు ప్రియులారా ఇక్కడ నిన్న నేను ఒక అంశం చెప్పుకుంటూ ఒక మాట అన్నాను ప్రియులారా ఈ 12 మంది అపోస్తలుని పడవ ఎక్కి ఆవలి తీరమునకు పొమ్మని చెప్పే వ్యక్తి ఎవరు దేవుడే వారు తనంతటా వాళ్ళ ఇష్టం వచ్చినట్లు పడవేకి వెళ్ళిపోలేదు 5000 మందికి సమర్థిగా భోజనం పెట్టి వారందరూ భుజించి వెళ్ళిపోయే ముందే యేసుక్రీస్తు మీరు త్వరగా పడవ ఎక్కి సరస్సు ఆవల తీరానికి వెళ్ళిపోండి అని చెప్పి వారిని పడవ ఎక్కిచ్చేవాడు దేవుడే వాళ్ళని పంపించినవాడు ఆయనే వారిని పంపించేసి ఆయన ఏకాంతముగా ప్రార్థన చేయటానికి పైకి వెళ్ళిపోయాడు ప్రియులారా వారు వెళ్ళిపోతూ ఉండగానే మార్గములో ఈ తుఫాను రావటము పెద్ద అలలు రావటము గాలి విపరీతంగా కొట్టుకోవటం వలన ఈ పడవ చాలా దూరం ఈ సరస్సులో వెళ్ళిపోవటం కూడా
మనం చూస్తూ ఉన్నాం. అప్పుడు వీళ్ళు ఏం చేయాలో తెలివక భయపడుతూ ఉన్నారు. వీళ్ళారా గమనించండి, మనము ఈ అధ్యాయం ధ్యానిస్తూ ఉన్నాం. మత్తయి సువార్త 14వ అధ్యాయం మనం ధ్యానిస్తూ ఉన్నాం. చదువుతామా 28 నుంచి 31 వరకు మనం చదివితే ప్రియపడ్డారా గమనించండి. ఇక్కడ ఏ మనిషి అయితే ఏ శిష్యులైతే గాలిని అలను భయపడ్డారో సముద్రాన్ని భయపడ్డారో ఇది భూతమని చెప్పి యేసుక్రీస్తును చూసి వాళ్ళు భయపడ్డారో ఆ సముద్రములో దూకమని ఆ గాలిలో దూకమని ఆ అలలో దూకమని ఆ భూతం దగ్గరికి రమ్మని యేసుక్రీస్తు పేతును పిలుస్తూ ఉంటే ఏం జరిగిందో ఒకసారి వాక్యములో విందామా. 28 నుంచి 31 వరకు. పేతురు అంతటా, ప్రభు నిజముగా నీవే ఆయన, నీటి మీద నడిచి నీ యొద్దకు వచ్చుటకు నాకు ఆజ్ఞ ఇమ్ము అనెను. ఆయన రమ్మనగాని పేతురు ఆ పడవ దిగి నీటిపై నడిచి ఆయన యొద్దకు వచ్చుచుండెను. కాని ఆ పెనుగాలికి భయపడెను. నీటిలో మునిగిపోవుచు ప్రభు నన్ను రక్షింపుము అని కేకలు వేయసాగెను. వెంటనే ప్రభువు చెయ్యి చాచి పట్టుకుని అల్ప విశ్వాసి నీవెలా సందేహించితివి అనెను. Praise the Lord. Praise the Lord. Hallelujah. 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 Priyulara, devuni chey pattukoni munduku nadavattam etla ante poorthiga antakaramulo cheekattilo unnatundi oka gadilo లైట్ లేకుండా బల్బు లేకుండా వెలుతురు లేకుండా ఎలా మనం నడుస్తూ ఉన్నామో అలా ఉంది అనమాట. చూస్తే ఏం కనిపిస్తుంది? అంతకారమే కనిపిస్తుంది. చూస్తే విపరీత పరిస్థితే కనిపిస్తూ ఉంటుంది. ఎక్కడ కూడా ఒక వెలుగు లేదు, ఒక ఆశ కనపడటం లేదు, ఒక హోప్ కనపడటం లేదు. చుట్టూ అంతకారమే, చుట్టూ సమస్యలే. కానీ దేవుని చేయి పట్టుకున్న ఒక వ్యక్తి ప్రత్యేకత ఏంటి ప్రియపిల్లారా? ఆ వ్యక్తి నడిచేది బాహ్యమైనటువంటి రెండు కళ్ళు చూపుతో కాదు, ఆంతరికమైన ఒక విశ్వాస నేత్రముతోనే ఆ వ్యక్తి నడవలసినది. యు డోంట్ వాక్ బై ద సైట్ బట్ యు వాక్ బై ఫెయిత్. మై డియర్ ఫ్రెండ్స్, ఐ రిపీట్ వన్స్ అగైన్, ఇన్ ఫెయిత్ యు వాక్, not you walk by your sight. ee baagyam rendu netramulu adi ee prapancham chooratanaki aa kaludu chuste samasyalu kanipistayi, ibbandulu kanipistayi, etondi hope kanapadadu, aasalu kanapadavu. kaani vishwasam ane oka netramuttu manam devunu veppu chuste priyullara kallu mundu em kanapadakapoyina akkada ana dari terastadu, అక్కడ మార్గం తెరుస్తాడు. ఏంటి నీకు పిచ్చి పట్టిందా, ఇదేంట్రా అడిగితే పరిపిల్లారా, మనకి మానవ బుద్ధితో ఆలోచన దానికి అర్థం రాదు, అర్థం తెలవదు. కానీ మానవ బుద్ధికి అతీతమైనటువంటి ఒక దేవుని హస్తం విశ్వాసముతో పట్టుకుంటే ప్రియపిల్లారా, అది చాలు ఒక వ్యక్తి జీవితాన్ని ముందుకు నడపటానికి, ముందుకు జరగటానికి. ప్రియ సహోదరి, ప్రియ సహోదరులారా, అందుకే మనము ఫిలిప్పీ రాసిన పత్రిక తీసుకుంటామా. ఫిలిప్పీకి రాసిన పత్రిక ప్రియపిల్లారా 4వ అధ్యాయము 6, 7, 2 వచనం మనం చదివితే అక్కడ వాక్యం మనకు వెలుగుతూ ఉంది. హృదయములో శాంతి సమాధానముతో ఎటువంటి భయము లేకుండా ప్రభు నడిపించే మార్గములో నడవగలిగే ఒక విశ్వాసం, ఇది నిజంగా ఒక మనిషికి కావాలి. సమస్యలు, ఇబ్బందులు, కష్టములు ఉన్నప్పుడు పిల్లారా, విందామా దేవుని వాక్యం. దేనిని గురించియో విచారింపకుడు. దేని గురించి నువ్వు విచారింపకుడు? మీకు ఏమి అవసరమో, నీకు ఏది అవసరమో వాని కొరకు మీరు ప్రార్థనలో దేవుని అర్చింపుడు. మీరు ప్రార్థనలో దేవుని అర్థింపుడు. కానీ ఆ విధముగా అర్జించినప్పుడు కృతజ్ఞతాపూర్వకమైన హృదయముతో ప్రార్థింపుడు. Praise the Lord. Praise the Lord. Hallelujah. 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 Ante gata kalamulo devudu enno kripa, enno aashirvadamulu, enno divanalu. Nenu ninna cheppanu, nivu gathamulo enni saarlu edichavu, gathamulo enni saarlu paddavu,
గతములో ఎన్నిసార్లు ఆటంకాలు నీ ముందుకు వచ్చాయి, గతములో ఎన్నిసార్లు రోగాలు వచ్చాయి. ఈ గత కాలములో దేవుడు చేసిన అన్నిటిని కృతజ్ఞతాభావముతో గుర్తించుకుండు ఆ దేవుడు ఇంకా నాకు తోడై ఉంటే నేను దేన్ని భయపడాలి, ఎవర్ని భయపడాలి? ప్రియులారా, ఇదే విశ్వాసం అనేటువంటి నేత్రము. కానీ చాలా మంది ఏంటంటే ఇదేదో కొత్తగా వచ్చినట్లు, ఇదేదో అసంభవమైనట్లు, ఇదేదో నీ వల్ల సాధ్యం కానట్లు అటువంటి ఒక స్టేజ్లో పడిపోతారు. అందుకే ఇక్కడ పడుంటున్నారు. నీవు ఏ మాత్రం భయపడకుండా నీ హృదయంలో శాంతి సమాధానము కలిగి నీవు ఈ దేవుని నమ్ముకో. ప్రియులారా, ఇక్కడ ఒక వాక్యం ఉన్నది ఏంటంటే యేసు క్రీస్తు వాళ్ళతో పాటు పడవ ఎక్కినప్పుడు ఆ గాలి శాంతించను, అక్కడ ప్రశాంతత కలిగేను, యేసుక్రీస్తుని వారు ఆరాధించిరి అని మనం వాక్యంలో చూస్తున్నాం. ప్రియులారా, అదే మత్తయి సువార్త మనం 14వ అధ్యాయం చదువుతామా. యేసుక్రీస్తు మళ్ళా వారితో కలిసి పడవ ఎక్కినప్పుడు ఏం జరిగిందో ప్రియులారా చదువుతాం. 32వ వచనం 33, అంతట వారు పడవనెక్కగా గాలి ఆగిపోయిను. 33 కూడా, పడవలోనున్న శిష్యులు నీవు నిజముగా దేవుని కుమారుడువు అని పలికి ఆయనను ఆరాధించిరి. ప్రియులారా గమనించండి, అపోస్తలుని పడవ ఎక్కి పొమ్మని చెప్పినది యేసుక్రీస్తే. యేసుక్రీస్తు సంరక్షణలో దృష్టిలోనే వారు ఉన్నారు, కానీ విశ్వాసం కలగలేదు. ప్రియులారా గమనించండి, యేసుక్రీస్తు మళ్ళా ఆ పడవ ఎక్కినప్పుడు గాలి శాంతించను, ప్రశాంతత కలిగింది, నీవు నిజమైనటువంటి సర్వశక్తి వందన దేవుడు. ఇంగ్లీష్లో యువర్ ఎ సావరేన్ గాడ్ అని రాయబడి ఉంటుంది. సావరేన్ గాడ్ అంటే గాలి సహితము, ప్రపంచ శక్తులు సహితము అన్నీ కూడా ఆయనకి లోపడి ఉంటున్నటువంటి ఒక పరిస్థితి. ప్రియులారా, ఏ పేతురువైతే ఏ అపోస్తలైతే గాలిని భయపడ్డారో, అలని భయపడ్డారో, భూతమని చెప్పి యేసుక్రీస్తుని కూడా మొదటగా భయపడ్డారో, ఆ గాలిలో దూకుతూ ఉన్నాడు పేతురు, ఆ అలలో దూకాడు పేతురు. ప్రియులారా, ఆ పడవ నుంచి కాలు బయట పెట్టాడు, నడిచాడు. ఎవరి మీద నమ్మకం ఉంచి? రా ప్రభు, అది నువ్వైతే ఈ నీటి మీద నన్ను కూడా నడవమని ఆజ్ఞాపించు. యేసుక్రీస్తు రా అన్నాడు. యేసుక్రీస్తులాగా బైబిల్లో నీటి మీద నడిచిన రెండో వ్యక్తియే పేతురు. యేసుక్రీస్తులాగా నీటి మీద నడిచిన రెండో వ్యక్తి పేతురు. ఆయన కొంత దూరం నడిచాడు, నో ప్రాబ్లం. ఎందుకు? ఆ శ్రద్ధ యేసుక్రీస్తు మీదనే ఉంది. అతన్ని చూస్తూ రా అన్నగానే ఆయన చూస్తూ కొన్ని అడుగులు ముందుకు వేశాడు. తర్వాత చుట్టూ చెలరేగుతున్నటువంటి ఈ అలలను, ఆ గాలిని, ఇదన్నీ చూసి భయపడ్డాడు. భయపెట్టాడో లేడో వాకింగ్ పలుకుతుంది. వెంటనే వాడు నీటిలో మునిగిపోయాడు. వదిలిపెట్టాడా? ఆ చేయి చాచి అల్ప విశ్వాసి అంటే చేయి చాచి పట్టుకోవటం అంటే పేతురు అంత దూరంలో ఉన్నాడు. పడవ నుంచి పడవ దిగి నడుచుకుంటూ వచ్చి యేసుక్రీస్తు ఒక చేయి చాచి అతన్ని పట్టుకున్నంత దూరం వరకు వచ్చాడు పేతురు. అక్కడ మునిగాడు. పకింపలుగుతుంది, వెంటనే ఆయన చేయి చాచి అతన్ని పట్టుకుని లేపి, హే అల్ప విశ్వాసి, నువ్వు ఎందుకు భయపడ్డావు? రీవులరా, ఈ విశ్వాసం ఒక సమస్య ఎదుర్కొన్నప్పుడు చాలా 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 అవసరమే. ఈ విశ్వాసం ఒక్కసారి కోల్పోయిందనుకోండి బిడ్డలారా, ఇంకా కథం. నేను ఒక సైంటిఫిక్ ఒక ఎక్స్పెరిమెంట్ మీకు తిని పంచుకుంటాను. ఇది యుఎస్లో ఖైదీల మీద సైంటిస్టులు శాస్త్రవేత్తలు చేసిన ఒక పరీక్షణ అనమాట, ఒక ఎక్స్పెరిమెంట్. ప్రియులారా, పెద్ద నేరములు పట్టుకున్న పడినటువంటి ఒక ఖైదీని వారు ఏం చేస్తారంటే ఉరి వేసి చంపేస్తారు, లేదా
ఎలక్ట్రిక్యూషన్ చేస్తారు. అటువంటి ఒక శిక్షకి విధింపబడినటువంటి ఒక ఖైదీని వాడు ఒక కొత్త పరీక్షణకి వారు గురి చేశాడు. అదేంటంటే వారు చెప్పారు, చూడు నిన్ను ఉరివేసి కాదు ఏమి చంపేది, నిన్ను కరెంటు చైర్లో కూర్చోబెట్టి ఎలక్ట్రిసిటీతో నే కాదు నిన్ను చంపేది, నిన్ను మేము ఏం చేయబోతున్నామంటే ఘోరమైన విషము కలిగిన ఒక పాముతో నిన్ను కరిపించి ఆ పాము విషం వలన నువ్వు చచ్చిపోతావు అని చెప్పారు వీడికి అని చెప్పి వీడిని ఒక కుర్చీలో కూర్చోబెట్టాడు. కుర్చీలో కూర్చోబెట్టి కాళ్ళు చేతులు కట్టారు. కాళ్ళు చేతులు కట్టి ఒక ఘోరమైన విషము కలిగిన ఒక పాముని, ప్రియులారా ఇది కథ కాదండి, ఇది అమెరికాలో శాస్త్రవేత్తలు చేసిన ఒక టెస్ట్ అనమాట. ఘోరమైన విషం కలిగినటువంటి ఒక పెద్ద పామును తీసుకొచ్చి ఇతన్ని ముందు చూపించాడు. కాళ్ళు చేతులు కట్టి ఉన్నాయి. ఈ పామును చూపించాడు ఈ మనిషిని. వీడి పామును చూసి భయపడ్డాడు. సర్లే నీ భయపడొద్దని చెప్పి వాళ్ళు చేశారు, అతని కళ్ళు కట్టేశారు. కళ్ళు కట్టేశారు, కళ్ళు రెండు కట్టేసి ఈ పామును తీసుకుని పోయారు. రెండు చిన్న సూదితో అతని కాళ్ళ దగ్గర టక్కిల పొడిచారు. అంటే పాము కరిచినట్లు కళ్ళు కట్టిన తర్వాత రెండు సూది తీసుకొచ్చి రెండు చిన్న మార్కు వచ్చేటట్లు టక్కన ఇలా పొడిచారు ఆయన కాలు మీద. అంతే, తర్వాత ఆయన అలా ఉంచారు, అలా ఉంచారు. ప్రియులారా ఈ శాస్త్ర సైంటిస్ట్ డాక్టర్లు ఎలా ఆశ్చర్యపోయారంటే ఈ మనిషి 2 నిమిషాలు చచ్చిపోయారు. 2 మినిట్స్, ఓన్లీ 2 మినిట్స్, అంటే 60 సెకండ్స్లు అంతే. 2 మినిట్స్లో ఈ వ్యక్తి అక్కడ కూర్చొని అలా చచ్చిపోయాడు. వీళ్ళకి ఆశ్చర్యం, మై గాడ్, 2 చిన్న సూదితో ఆ మనిషిని కాలు ఇలా పొడిస్తే ఈ మనిషి ఏమనుకున్నాడు, వాడు కళ్ళు కట్టే ముందు పాము చూశాడు, ఘోరమైన ఒక విశ్వాస పాము చూశాడు, భయపడ్డాడు కాబట్టి కళ్ళు కట్టేశారు. వీడి మనసులో ఏముంటుంది, ఈ పామే నన్ను కరిచింది, నిజంగా ఈ పాముతో నన్ను వీళ్ళు చంపేయాలని నిర్ణయం తీసుకున్నాడని, నన్ను పాము కరిచింది అని ఒక ఆలోచన వీడి మనసులో కలిగింది. ప్రియులారా ఈ మనిషిని వారు పోస్ట్ మార్టం చేసి వీడి చనిపోవడానికి కారణమేంటి అని కనుక్కుంటే, ప్రియులారా నిజంగా వాడ శరీరం అంతా పాయిజన్ వచ్చేసి పాము కరిస్తే ఒక వ్యక్తి ఎలా చచ్చిపోతారో, ఆంతరిక అవయవాలు ఎలా పాయిజన్ వచ్చేసి ఆ అవయవాలు పనిచేయకుండా ఎలా పోతాయో, ఎగ్జాక్ట్లీ ఈ మనిషి శరీరం అంతా పాయిజన్తో నింపబడిందంట. ఆంతరిక అవయవాలకి పాయిజన్ వచ్చేసి చచ్చిపోయాడంట. అంటే ఒక మనిషి మనస్సుకున్న పవరు చూడు. అసలు పాము వీడిని ముట్టుకోలేదు, 2 సూదితో ఇలా పొడిచాడు అంతే. అంటే ఎవరి వెళ్ళారా, ఒక మనిషి మనస్సులో నీవు ఎటువంటి ఆలోచన కలిగి ఉంటున్నావు, అంటే నీవు పాజిటివ్ ఆలోచన కలిగి, ఆశాపూరితమైన ఆలోచన కలిగి, ఒక హోప్ కలిగి, ఒక ప్రత్యాశ కలిగి, నేను బయటపడతాను, నేను చేస్తాను, నేను గెలుస్తాను, ఇది నాకు సాధ్యమే, ఈ ఆటంకం పెద్ద ఆటంకం కాదు, ఇది దాటుకొని ముందుకు పోయే శక్తి నాకుంటుంది, బలం నాకుంటుంది, నన్ను రక్షించు యేసయ్య నాతో ఉన్నాడు, ఆయన నా తండ్రి, నాకు కీడు చేసేవాడు కాదు, ఇటువంటి పాజిటివ్ ఆలోచన కలిగి ఉండే ప్రియపడ్డారా ఆ వ్యక్తిలో ఒక ఏనుగుకున్నంత బలం, ఏమైనా చేయగలిగే ఒక శక్తి ఒక మనిషికి వచ్చేస్తుందంట. కానీ ఒక్కసారి హోప్ వదులుకుంటే, ఒక్కసారి హోప్ వదిలేస్తే, ఈ ఆలోచన పడిపోతే, నిరాశ కలిగితే, డిప్రెషన్కి వెళ్ళిపోతే, నాకు చావు తప్ప ఇంకొకటి లేదు అనే ఒక ఆలోచన కలిగితే, ప్రియపడ్డారా ఆ మనస్సుకున్నటువంటి పవర్ వలన, ఆ మనసులో తిరుగుతున్నటువంటి ఆ ఆలోచనక శక్తి వలన, అలాగే శరీరములో ఉన్న అన్ని అవయవాలు కూడా పడిపోతాయి. ఆ పాజిటివ్ ఎనర్జీ కంప్లీట్గా పడిపోతాయి.
రెండు సూదులతో ఒక మనిషిని పొడిస్తే శరీరం ఎలా అండి? పూర్తిగా పోయిసన పాము గరిచేలాగా అలా మారిపోయిందండి. రెండు నిమిషాల్లో చచ్చిపోయాడండి మనిషి. సైంటిస్టులకి ఆశ్చర్యం. ఇది నెట్లో ఉంటుంది ప్రియబిళ్ళారా, బుక్స్లో అవైలబుల్గా ఉన్నాయి. ఈ వారి శాస్త్రవేత్త చేసిన ఎక్స్పెరిమెంట్, డాక్టర్లు చేసిన పరీక్షణ. అందులో ప్రియబిళ్ళారా గమనించండి, దేవుని ఎంతో విశ్వాసం కలిగి ఉండటం అంటే అది నీకు అంత ఒక పవర్, ఒక ఎనర్జీ నీలో తీసుకొస్తున్నటువంటి ఒక అనుభవం. ప్రియ సహోదరి, ప్రియ సహోదరులారా, అందువలన ఈ యేసుక్రీస్తునందున్న పట్టు, యేసుక్రీస్తునందున్న విశ్వాసం, ఆయన యందున్నటువంటి ఆ నమ్మకం ప్రియులారా ఒక వ్యక్తిని అన్ని దాటుకుంటూ ముందుకు పోవటానికి నిన్ను సహాయం చేస్తూ ఉంది. అదొక పవర్ అన్నమాట. యేసుక్రీస్తు పేతురు జీవితంలో అది చేసి చూపిస్తూ ఉన్నాడు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. చెప్పండి, దేవ వర ప్రసాదము చేత నిన్న మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు, స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే, మీ గర్భాఫలమగు యేసు ఆశీర్వదింపబడిన వారు అగునే. పరిశుద్ధ మరియమ్మ సర్వేశ్వని యొక్క మాత, పాపాత్మనెండడు మా కొరకు ఇప్పుడును మా మరణ సమయమందును ప్రార్థించండి. ఆమేన్. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియులారా, ఆరవ అంశం చివరి అంశం అదేంటంటే, ఒక్కసారి నువ్వు ఇటువంటి ఒక పరిస్థితి నుంచి బయటపడ్డావో, ఒక అనుభవాన్ని దాటుకుని ముందుకొచ్చావో, ఒక ఆటంకాన్ని నువ్వు ఎదుర్కొని నువ్వు బయటపడ్డావో, నీవు అనేక మందిని బలపరచేవాడుగా మారతావు. అనేక మందికి మార్గం చూపించేవాడుగా మారతావు. అనేక మందిని ఇటువంటి పరిస్థితి నుంచి బయటకు నడిపించే అనుభవశాలిగా మారుతావు నువ్వు. యువర్ ఎక్స్పీరియన్స్ విల్ బికమ్ ఎ టీచర్ ఫర్ అదర్స్. ఎందుకంటే నీలాగా ఇటువంటి అనుభవాలు ఇంకా ఎంతో మందికి కలగబోతూ ఉన్నాయి. నీలాగా అనుభవాలు ఎంతో మందికి కలగబోతూ ఉన్నాయి. అప్పుడు నీ అనుభవం, నీ ఎక్స్పీరియన్స్ ప్రియులారా అనేక మందికి ఒక పాఠంగా మారుతూ ఉంది. ప్రియులారా, ఈ శనివారం లేదా ఆదివారం నేను ఆన్లైన్లో ఇద్దరు దంపతుల జీవిత సాక్ష్యము నేను మీతో పంచుకోబోతూ ఉన్నాను. అంటే ఒక నాన్నగారికి నేను ఈ సాటర్డే లేదా సండే వాళ్ళు ఏ రోజు వస్తారో నేను ఆ రోజు ఆన్లైన్లో మీకు సాక్ష్యం చెప్పిస్తాను. ప్రియులారా, ఒక అకౌంటెంట్ నాన్నగారు దాదాపు ఒక 55-60 ఆయనకు వయసు ఉంది బిడ్డలారా. ఆయన కూర్చొని గంటలు ఈ అకౌంటింగ్ వర్క్, అకౌంటింగ్ ఆడిటింగ్ అన్ని చేసి పెద్దగా శరీరానికి ఎక్సర్సైజ్ ఏం లేనందువలన ఆయనకి ప్రియులారా గ్లాల్ బ్లాడర్లో యూరినరీ ఇన్ఫెక్షన్లో అలాగే రక్తంలో క్యాన్సర్ వచ్చింది. ఇది అంత సాధారణమైనటువంటి ఒక రోగం కాదు. ఆయన కొంచెం గ్యాస్గా ఏదో కడుపులో ఫోమ్ అవుతుంది, ఆకలి కావటం లేదు, యూనో బాత్రూమ్కి వెళ్తే కొద్దిగా నొప్పి వస్తుందని చెప్పేసి చిన్న ఒక టెస్ట్కి వెళ్తే ప్రియబిళ్ళారా ఆయనకి క్యాన్సర్. ఆయన ఇక్కడ డివైన్ మసెస్ అని నా దగ్గరికి వచ్చాడు. పడి ఏడుస్తూ ఉన్నాడు. ఆయన భార్య అయితే ఇంకా ఏడిపోయింది. ప్రియులారా, ఒక గంట చెప్పు వాళ్ళని కూర్చోపెట్టి నేను వాళ్ళ కౌన్సిలింగ్ ఇచ్చాను. నేను చెప్పాను కదా, మా పెద్దన్నయ్య క్యాన్సర్ పేషెంట్ చెప్పాను. నా పెద్దన్నయ్య అనుభవం మొత్తం వాళ్ళతో నేను పంచుకుని కౌన్సిలింగ్ ఇచ్చి ప్రే చేసి వారికి విశ్వాసము కలిగించేలాగున మంచిగా మాట్లాడి ప్రే చేసి పంపించాను. నానా, మీరు ఏం భయపడవద్దు, మీరు వెళ్ళి క్యాన్సర్ రోగానికి చికిత్స మీరు ప్రారంభించండి. డాక్టర్లు ఏం చేయమంటున్నారో అన్ని చేయండి, మేము మీకోసం ప్రే చేస్తాం. మీరు కూడా
ప్రతిరోజు నీ అర్పిస్తున్న పరిశుద్ధ బలి పూజలు మిమ్మల్ని కూడా ఎత్తిపెట్టి నేను మా అన్న కోసం ఎప్పుడు ప్రయ చేస్తున్నానో అప్పుడెల్లా మీకోసం కూడా ప్రయ చేస్తున్నానా అని చెప్పి పంపించాను. ప్రియులారా, ఆరు నెలలు కూడా కాలేదనుకుంటున్నా, లేదా ఇప్పుడు ఆరు నెలలు అయి ఉండవచ్చు, అంతే. ప్రియులారా, ఆయన పర్ఫెక్ట్గా కంప్లీట్గా హీలింగ్ పొందుకున్నాడు. మొన్న పెట్ స్కాన్కి వెళ్ళాడు. పెట్ స్కాన్ అంటే తల నుండి అది కాళ్ళ వరకు శరీర అవయవములో ఎక్కడైనా ఒక్క సెల్లులో, ఒక్క బాడీ అవయవములో కానీ క్యాన్సర్ సెల్ ఉంటే కనిపిస్తుంది, బయటపడతాయి ఈ పెట్ స్కాన్ వలన. ఆ పెట్ స్కాన్ తీస్తే ఆయన శరీరంలో ఎక్కడ కూడా క్యాన్సర్ సెల్ లేదని పూర్తిగా స్వస్థత పొందుకున్నాడు. ఆయనకి పెద్ద మోక్షం వచ్చినట్టు అనిపిస్తుంది. సంతోషముతో ఎప్పుడా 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 సాక్ష్యం చెప్పాలి స్వామి అని ఆయన అడుగుతూ ఉన్నాడు. కాబట్టి నేను చెప్పాను, నాన్న మీరు శనివారం కానీ ఆదివారాన్ని అవకాశం ఇస్తానండి, అప్పుడు మీరు చెప్పండి అన్నాను. ప్రియులారా, ఆయన సాక్ష్యం మీరు వినబోతూ ఉన్నారు. ప్రియులారా, ఆయన మనసులో అంత నమ్మకం, విశ్వాసం. ఆయన మిస్సెస్, ఆయన భార్య. ప్రియులారా గమనించండి, నేను చెప్పాను కదా 200 మంది మాతో కలిసి ప్రతిరోజు ఉదయం 3 గంటల నుంచి ప్రార్థనలో ఉంటున్నారని. ఆయన మిస్సెస్ ఆ రోజు నుండి, ఎప్పటి నుంచి ఆ క్యాన్సర్ ఎప్పుడైతే భర్తకి వచ్చిందో అప్పటి నుంచి ఆమె కూడా మా టీంలో ఒక ప్రార్థన వీరులుగా ఆమె ఉండుంది. ప్రియులారా, ఆమె చేసిన ప్రార్థన వెంటనే ఏడుపు వస్తుంది. అంత నమ్మకంతో ప్రార్థన చేస్తుంది ఆ సహోదరి. ఈరోజు భర్తని మళ్ళా పూర్ణ ఆరోగ్యవంతుడుగా ఆమె పొందుకున్నారు. ఇది ఆ మనిషికి ఉన్నటువంటి దేవుని యందు నమ్మకం, విశ్వాసం. ప్రియ సహోదరి, ప్రియ సహోదరులారా, సో వాక్యం వెలుగుతుందంటే నీకు ఒక అనుభవం కలిగితే, ప్రియులారా, ఆ అనుభవం ద్వారా అనేక మందిని బలపరచవచ్చు. నేను ఎందుకు సాక్ష్యం చెప్పిస్తూ ఉన్నానంటే, ప్రియులారా, ఇప్పుడు క్యాన్సర్ వ్యాధి ఒక సాధారణ రోగంలాగా మారింది. ఏం తిన్నా పోయిసిన విషయమే. మీరు పండ్లు కొనుక్కోండి, అది కూడా విషయమే. కూరగాయలు కొనుక్కోండి, అది విషయమే. బయట పోయి ఏమైనా ఫుడ్ ఐటమ్స్ మీరు కొనుక్కోండి, హోటల్లో పోయి అన్నం తినండి, ప్రియులారా, ఫాస్ట్ ఫుడ్ తినండి, అన్ని పోయిసన్సే. క్యాన్సర్ ఎవరికి ఎప్పుడు వస్తూ తెలియదు. నేను చెప్పాను కదా, మా టీం మెంబర్లో ఉన్నటువంటి తంబిరాజ్, ప్రియులారా, పెళ్ళి కూడా కాలేదు, 27 వయసే, క్యాన్సర్ వలన చనిపోయాడు ఈ పంతకొస్తు పండుగ రోజు. బిడ్డలారా, ఏమంటానంటే, ఇలా ఒక అనుభవం కలిగిన వ్యక్తి సాక్ష్యం చెప్తే అనేక మందికి అది ఒక కొండంత బలంగా మారుతూ ఉంటుంది, శక్తిగా మారుతూ ఉంటుంది. ప్రియులారా, మనం ఈనాడు చదివిన సువిశేష పట్టణములో లూకాసువార్త 22వ అధ్యాయము చదువుతాము 32వచనములో యేసుక్రీస్తు పేతురుతో ఏమంటున్నాడు, నువ్వు ఇప్పటి వరకు పెద్ద నాయకుడుగా నడిచావు, తిరిగావు, కానీ సైతాన్ నిన్ను పట్టి, జల్లెడ పట్టి నిన్ను, నీ విశ్వాసాన్ని, దేవుని సేవ నుండి, పరిచయం నుండి నిన్ను నాశనం చేయటానికి సైతాను ఆశించును, కానీ నేను నీకోసం ప్రార్థన చేసి తిని, దేనికోసం, నీ విశ్వాసం పడిపోకుండా. కానీ నీవు దీని నుంచి బయటపడినప్పుడు నీ సోదరులను, నీ బ్రదర్స్ని నీ బలపరచాలి అని. ప్రియులారా, పేతురుతో యేసుకు చెప్పిన మాట మనం విందామా, 32వచనములో. కానీ నీ విశ్వాసము చెదరకుండుటకును నేను నీకై ప్రార్థించి తిని, నీకు హృదయ పరివర్తనము కలిగినప్పుడు నీ సోదరులను స్థిరపరుపము అనిను. ప్రైజ్ ద లార్డ్, హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. నీవు దీన్ని అతిక్రమించినప్పుడు, ఈ సమస్యను దాటినప్పుడు, నువ్వు బలపడి నిలబడినప్పుడు, నీ ఈ అనుభవంతో నీవు అనేక మందిని బలపరచాలి. నీ ద్వారా అనేక మంది విశ్వాసానికి రావాలి. నీ ద్వారా అనేక మంది దేవుని మార్గములకు మళ్ళా తిరిగి రావాలి. పడిపోయే వాళ్ళు ఈ అనుభవం వలన లేవనెత్తబడాలి. ఇదే అంశం ప్రియులారా ఈనాటి మొదటి పట్టణంలో కూడా మనం చదువుకున్నాం, తీసుకున్నామా. పుణ్యత పౌలు గారు కొరింథీయుల రాసిన 2వ పత్రిక 1వ అధ్యాయము 4వ వచనం, 2వ కొరింథీయుల రాసిన 1వ అధ్యాయం 4వ వచనములో ఇదే అంశం ఉంటుంది. ప్రియులారా, ఒక్కసారి నీవు దేవుని కృప వలన, నీ విశ్వాసం వలన, ఆయన వాక్కు వలన బలపడ్డావంటే, స్వస్థత పొందుకున్నావంటే, విడుదల కలిగావంటే, ఒక అనుభవం కలిగింది అంటే, ఆటంకాన్ని దాటుకున్నావంటే, నీవు కన్నీరు తుడుచవేయబడ్డావంటే, నీవు నిలబడ్డావంటే, ప్రియులారా, అది ఎందుకంటే
నీలాంటి అనేక మందిని నువ్వు నిలబెట్టాలి, నీలాంటి అనేక మందిని బలపరచాలి. వాక్యం ఇందామా, ఇదన్నీ ఎందుకు రాసి పెట్టండి ప్రియులారా? బైబిల్లో ఇదన్నీ మన జీవిత మార్గమే, జీవితానికి ఆధారమే, నడిపించే బలం, కొండంత బలం, ఏనుగంత బలం. ప్రియులారా, ఈ దేవుని వాక్యములో యేసు క్రీస్తులు మనకు ఉంది, కలగాలి. ఈ అమూల్యమైనటువంటి ఈ అంశాన్ని తెలుసుకోవటం మాత్రమే మన బాధ్యత. పడలారా, విందామా. మన కష్టములన్నిటిలో ఆయన మనల్ని ఆదుకొనును, అప్పుడు దేవుని నుండి మనకు లభించిన ఆదరణతో పలు రకములైన కష్టములలో ఉన్న వ్యక్తులను మనమును ఆదుకొనగలము. ప్రియులారా, మనలాగా కష్టములు, వేదనలు, కన్నీటిలో ఉన్నటువంటి నశించిపోతున్న బిడ్డలని, అనేక మందిని ఆదుకోగలుగుతావు, అనేక మందిని నడిపించగలుగుతావు. ఈ అనుభవాలు దానికే. ప్రియులారా, తల్లిదండ్రులకి అటువంటి అనుభవం కలిగిందంటే మీ పిల్లలని మీ అనుభవం ద్వారా నడిపించవచ్చు. నేను ప్రియులారా ముత్తంకి వచ్చినప్పుడు నా జీవితంలో జరిగిన ఒక సంఘటన నేను కొన్నిసార్లు నేను పంచుకున్నాను, అది మరొకసారి చెప్పాలనుకుంటున్నా. మీరు ఎవరైతే వినలేదో ప్రియులారా, కొంతమంది విని ఉండవచ్చు, చాలామందికి తెలియకపోవచ్చు. ప్రియులారా, నేను 2008 ముత్తంగి డివైన్ వర్డ్ సెంటర్కి వచ్చినప్పుడు గమనించండి, నేను నా కోరికతో, నా ఆశతో, నా పెద్ద పెద్ద కలలు మనసులు పెట్టుకుని రాలేదు. ఇష్టం లేకపోయినా పెద్దల మాట విని ప్రొవిన్షియల్ ఫాదర్ యొక్క అపాయింట్మెంట్ నేను మన్నించి, ప్రియబిల్లారా నేను అండర్ ఒబీడియన్స్ అంటే విధేయత కలిగి నేను వచ్చాను. నేను ఇష్టపడి రాలేదు. ముత్తంగి అంటే అది ప్రార్థనా మందిరమని, దేవుని పరిచర్య అని, అక్కడ పరిశుద్ధాత్మ వరాలతో కూడినటువంటి సేవ అని, ఇటువంటి ఏదో పెద్ద పెద్ద గొప్ప గొప్ప ఆశలతో కలలు కని వచ్చాను. ప్రియబిల్లారా అక్కడికి వచ్చి ఒక 2 ఇయర్స్ తర్వాత నాకు అర్థమైంది, ఇదంత పెద్ద ప్రార్థన మాత్రం జరిగే ఒక స్థలం కాదని, ఇది కేవలం దేవుని ఆత్మ వల్ల మాత్రం నడిపించబడే ఒక స్థలం కాదని, అక్కడ సైతాన్లు ఉన్నాడని, అనేక శోధనలు ఉన్నాయని, అనేక సమస్యలు ఉన్నాయని. నేను చాలా సమస్యలు ఎదుర్కొన్నాను. ప్రియులారా నాకు అర్థమైంది, ఎక్కడ దేవుని కార్యాలు జరుగుతూ ఉన్నాయో, ఎక్కడ దేవుని యొక్క పరిచర్య జరుగుతూ ఉంటుందో అక్కడ సైతాన్లు ఎక్కువగా బలంగా పనిచేస్తాడు. ఇప్పుడు గమనించండి, ఈ ఆన్లైన్ ప్రోగ్రాం ద్వారా బెన్నీ ఫాదర్గా నేను, మా టీం మెంబర్స్, బానొక్క మా ప్రార్థన టీం, ప్రియులారా మేమందరము ఒకరోజు దాదాపు 2,000-3,000 మందికి ఈ వాక్యాన్ని అందిస్తూ, వారిని నడిపిస్తూ, బలపరుస్తూ ఉంటే సైతాన్ టార్గెట్ ఎవరి మీద ఉంటుంది? సైతాన్ టార్గెట్లో 1 బెన్నీ ఫాదరే. సైతాన్ టార్గెట్లో 2 బానొక్క కావచ్చు. సైతాన్ టార్గెట్లో 3 మాతో పాటు నిలబడి సేవలు, పరిచర్యలు మాకు తోడుగా నీడగా ఉండున్నటువంటి అనేక మంది బిడ్డలు సైతాన్ టార్గెట్లో ఉంటాడు. ప్రియులారా ఇలా అనేక టార్గెట్కి, సమస్యలకి, ఇబ్బందులకి, సవాళ్ళకి గురి అయ్యి అసలు వంటిని నేను అనుకున్నాను, ఈ ముత్తంగి పరిచర్య, ఈ వాక్కు పరిచర్య, ఈ స్వస్థత విడుదల, ఇవి అన్నీ నాకు సంబంధమైన పని కాదు, ఇది నాకు అవసరము లేదు. అసలు నేను ఆంధ్రప్రదేశ్లో రావటానికి, ఆంధ్రలో సేవ చేయటానికి, హైదరాబాద్కు రావాలని కూడా నేను కోరుకోలేదు. నేను ఎక్కడ పుట్టి పెరిగానండి? నేను కేరళ రాష్ట్రంలో పుట్టి పెరిగాను. తెలుగు రాదు, ఈ అంటలో ఎందుకు పని చేయాలి? వీళ్ళు మా వాళ్ళ, మా జాతీయ, నా కులమా, నాకేం పట్టింది, నాకు అవసరమా అని నా మనసులో విపరీతమైన ఉల్ట ఆలోచన వచ్చింది. ఇది వదిలిపెట్టి వెళ్ళిపోందని నేను తీసుకున్నాను. నేను ఇది వదిలిపెట్టి వేరే ఏమైనా పని చేస్తే ఎంత బాగుంది, ఎవరి కోసం కష్టపడాలి నేను? ప్రియులారా అలా వెళ్ళిపోవాలని నా లగేజ్ అంతా ప్యాక్ చేసి నేను అబద్ధం అట్లా వాసన చెప్తున్నా, ఇది నాకు వద్దు, ఈ ఆంధ్ర వద్దు, ఈ తెలంగాణ వద్దు, ఈ హైదరాబాద్ వద్దు, ఈ ప్రసంగం వద్దు, ఇదే నాకు అవసరం లేదని ప్రశాంతంగా వెళ్ళి కేరళలో ఎక్కడైనా పోయి పని చేస్తే ఎంత బాగుందని నా లగేజ్ అన్ని ప్యాక్ చేసి వెళ్ళిపోవడం నిర్ణయం తీసుకున్నాను. నేను పిల్లారా ఒక రాత్రి పొద్దున్న వెళ్ళిపో నిర్ణయం తీసుకున్నాం. ఆ రాత్రిని చెప్పాను, ఒకవైపు
ఎన్నో ఆశలతో ఎన్నెన్నో హోప్ పెట్టుకుంటూ నన్ను ఇక్కడికి పంపించిన నా పెద్దలు ఉన్నారు. నాకు తోడుగా నీడగా సపోర్ట్గా ఉన్నటువంటి అనేక మంది ఉన్నారు. ఇది ఒకవైపు. రెండో వైపు నేను పడుతున్న బాధ నాకే తెలుసు. ఇది నా వల్ల కాదని, ఇది వదిలేస్తామని, వెళ్ళిపోతామని నాకు నా ఆలోచన. ఈ రెండు ఆలోచన మధ్యలో పిల్లరా నేను నలిగిపోతున్నా. రాత్రి ఏ నిర్ణయం తీసుకోవాలో తెలియదు. అలా నా రూమ్లో కూర్చొని ఒక కుర్చీలో కూర్చొని ఏడుస్తూ ఏడుస్తూ ఉన్నా. చాలా యుద్ధం నడుస్తుంది నా మనసులో. వెళ్ళిపోవాలా, ఉండాలా, ఉండాలా, వెళ్ళిపోవాలా. ప్రేమలరా అలా ఆలోచిస్తున్నప్పుడే నా రూములో ఒక చిన్న ఒక తల్లి మరియ ఒక శిరూమ్ ఉంటుంది. రెండు అడుగుల ఒక చిన్న తల్లి మరియ స్టాచ్యూ ఉంది. ఒక చిన్న ప్రార్థన చేయటానికి తయారు చేయబడినటువంటి ఒక చిన్న ఒక గృహ. దాని ముందు ఒక చిన్న లైట్ వెలుగుతూ ఉంటుంది. ఇలా యుద్ధం నడుస్తూ ఏడుస్తూ ఇనో అసలు నాకే తెలియదు. పిచ్చి లేస్తుంది నాకు. నేను మాడగా అయిపోతానేమో అనిపించింది నాకు. ఆ టైంలో ప్రియులారా నేను నా ఒక ఆలోచన వచ్చినప్పుడు నా కుర్చీ నుంచి లేచి నేను ఆ తల్లి మరియ చిన్న ఆ శిరువు ముందు నేను మోకరించాను. రాత్రి దాదాపు 11, 11:30 రాత్రి టైంలో అక్కడ మోకరించాను. అక్కడ మోకరించి నేను ప్రార్థన చేసుకుంటున్నాను, ప్రభువా నన్ను ఎందుకు తీసుకొచ్చావు నువ్వు ఇక్కడికి? పెద్ద పెద్ద ఆశలతో వచ్చానే హైదరాబాద్కి. నేను ఎంత హ్యాపీగా ఉన్నాను కేరళలో. నేను ఎందుకు తీసుకొచ్చావు అని చెప్పి నా మనసులో ఉన్న బాధ అంతా చెప్పుకుంటూ చెప్పుకుంటూ నేను ప్రే చేస్తూ ఉండే ప్రియులారా నాకు ఏడుపు వచ్చింది. ఆ ప్రభు ముందు కూర్చుని, ఎందుకంటే ప్రభు నిన్ను నమ్మి గురువు అయ్యాను, నిన్ను నమ్మి హైదరాబాద్ వచ్చాను, నిన్ను నమ్మి ఇక్కడికి వచ్చాను, సేవ చేశాను, నన్ను మోసం చేశావా అని చెప్పి నేను ఏడుస్తూ ఏడుస్తూ ఉండే ప్రియులారా నాకు దేవుని యొక్క స్వరం వినబడింది. దేవుని స్వరం వినబడింది. నేను ఆ అనుభవం మీకు పంచుకున్నాను ప్రియులారా. అంటే ఆ స్వరం ఎలా వచ్చిందంటే యెషయా 7:9 ఇలా 2-3 సార్లు నా మైండ్లో ప్రియపడ్డారా ఈ స్వరం వచ్చింది. నాకు ఈ యెషయా 7:9 ఏంటని కూడా తెలియదు. యెషయా 7:9 ఏంటని కూడా నాకు తెలియదు. నేను అప్పుడు లేచి, ఇదే బైబిల్ అండి ప్రియులారా, ఈ బైబిల్ నా దగ్గర ప్రియులారా 93వ సంవత్సరం నుంచి ఇది నా బైబిల్. లెక్క పెట్టుకోండి, 93వ సంవత్సరములో గురువు అవ్వటానికి నేను సెమినారీలో జాయిన్ అయినప్పుడు నేను కొనుక్కున్న బైబిల్ ఇది. 93 నుంచి ఈ బైబిల్ నా బళ్ళ మీద ఉంటుంది. ఈ యెషయా 7:9 ఏంటి, యెషయా 7:9 ఏంటిని నాకు అర్థం కాలేదు. అప్పుడు బైబిల్ సరిగా రాదు. నేను లేచి ఈ బళ్ళ నుంచి ఈ బైబిల్ తీసి నేను చూస్తే ప్రియులారా అక్కడ రాయబడి ఉంటుంది, విశ్వాసముతో నువ్వు నిలబడకపోతే నీ జీవితంలో నువ్వు ఎప్పుడు కూడా నిలబడవు. ఇది ఆ వాక్యం. విశ్వాసములో నువ్వు ఇప్పుడు నిలబడకపోతే నీ లైఫ్లో నువ్వు ఎప్పుడు ఇంకా నిలబడవు. ఇది చదివి ఆ కూర్చులో కూర్చున్నాను. ఈ వాక్యం విని కొద్దిగా నెమ్మది కలిగింది. నాకు తెలియదు ఆ కూర్చులో కూర్చుని నిద్రపోయాను. రాత్రి అంతా ఈ అంకి వేసుకుని ఆ కూర్చులో కూర్చుని నిద్రపోయానండి. నేను ఉదయం నేను కళ్ళు తెరిచి చూస్తే 4 గంటలకు 5 మేలుకు వచ్చింది. అప్పుడు చూస్తే నేను పడుకున్నది మంచం మీద కాదు, నేను పడుకున్నది కూర్చు మీద కూర్చుని నిద్రపోయాను. ఇన్ని గంటలు ఈ వాక్యం విని, ఏంటి విశ్వాసముతోను ఇప్పుడు నిలబడకపోతే నీ లైఫ్లో నువ్వు ఎక్కడ కూడా నిలబడవు. ఇఫ్ యు డోంట్ స్టాండ్ ఫర్మ్ ఇన్ ఫెయిత్ యు విల్ నెవర్ స్టాండ్ అట్ ఆల్. 4 గంటలకు 5 లేచి అప్పుడు డ్రెస్ మార్చుకుని అప్పుడు మంచం మీద పడుకున్నా. ప్రియులారా మంచం నుంచి లేచిన నాకు కొత్త ఐడియా వచ్చినది ఏంటంటే, ఈ ప్యాక్ చేసి పెట్టే లెగే తీసుకుని నేను వెళ్ళిపోవలసినది కాదు, నేను వెళ్ళిపోతా ఇక్కడికి, బాంబేకి వెళ్ళిపోతా. ప్రియులారా నేను లగేజ్ పట్టుకొని డైరెక్ట్గా అక్కడి నుంచి ఎయిర్పోర్ట్కి వచ్చి నేను ఫ్లైట్ తీసుకొని బాంబేకి వెళ్ళిపోయా. బాంబేకి వెళ్ళిపోయి అక్కడ తాబోర్ ప్రార్థనా మందిరం అని ఒక మంచి రిట్రీట్ సెంటర్ ఉంది, అక్కడికి వెళ్ళి ఒక్క వారం ప్రభు సన్నిధిలో కూర్చొని కేవలం ప్రార్థనలో ఉన్నాను. ఎక్కడికి పోలేదు. మొబైల్ ఫోన్ స్విచ్ ఆఫ్ చేసి పెట్టుకున్నాను.
మొబైల్ ఫోన్ స్విచ్ ఆఫ్ చేసి ఒక్క వారం బాంబే తాపో రిట్రీట్ సెంటర్లో ఒక్క వారం అంతా ప్రార్థనలో ఉన్నాను. దేవా, నేనేం చేయాలి? నాకు ఒక మార్గం చూపించు. ప్రియులారా, ఒక్క వారం ప్రార్థనలో కూర్చున్నాను. ఆ రిట్రీట్లో నాకు మళ్ళా దేవుడు నాతో మాట్లాడాడు. నేను అక్కడ ఒక వారం ప్రేయర్లో ఉన్నప్పుడు నాకు మళ్ళా ధైర్యం కలిగింది, విశ్వాసం కలిగింది, నాకు ధైర్యం వచ్చింది, బలం కలిగింది. నేను ప్రియులారా, ఆ ధ్యాన వడకములో దేవుడు నాకు ఇచ్చే సందేశం ఏంటంటే, ఇప్పుడు నీవు ఎదుర్కొన్నటువంటి సమస్యలు, ఈ వేదనలు, ఈ బాధలు, ఈ సవాలు, ఇవి అన్నీ కూడా నిన్ను రెండు కార్యాల కోసం నేను చేస్తూ ఉన్నాను. ఒకటి, నిన్ను తయారు చేయటానికి, నిన్ను శుద్ధి చేయటానికి. నీవు ఇంకా బాగుపడాలని, ఇంకా నాకు దగ్గర అవ్వాలని నేను నిన్ను శుద్ధి చేస్తూ ఉన్నాను. ఇది ఒక సందేశం. రెండోది ఏంటంటే, మేలైనటువంటి గొప్ప బాధ్యతలు నేను నీకు అప్పచెప్పబోతూ ఉన్నాను. గ్రేటర్ రెస్పాన్సిబిలిటీస్ నీకు ఇవ్వబోతూ ఉన్నాను. దానికోసం నేను నిన్ను సిద్ధపరుస్తూ ఉన్నాను, ఈ వేదన ద్వారా, ఈ బాధల ద్వారా, ఈ కన్నీరు ద్వారా అని. ప్రియులారా, నాకు ఆ తాపో రిట్రీట్ సెంటర్లో దేవుడు నాతో మాట్లాడాడు. అప్పుడు నా కుడి మోకాల్లో నొప్పి కూడా ఉండేది, నాకు పెయిన్ ఉండేది. బిడ్డలారా, ఆ రిట్రీట్లో ఒక్క మందు కూడా తీసుకోకుండా, ఒక్క డాక్టర్ కూడా కలవకుండా నా మోకాళ్ళు నొప్పి కూడా దేవుడు స్పర్శించి తీసేశాడు. ఆ రోజు నుంచి ఈ రోజు వరకు ఒక్కసారి కూడా నాకు ఆ కాలు నొప్పి ఇంకా మళ్ళీ ఎప్పుడు రాలేదు. అంటే దేవుడు నిజంగా ఒక్క ప్రూఫ్ ఇచ్చి నాకు చూపెట్టాడు, ఇదిగో నీకు స్వస్థత ఇస్తున్నాను, ఈ కాలుకి నొప్పి లేకుండా దేవుడు చేశాడు. అప్పటి నుంచి ఎన్ని గంటలు, ఎంతోమంది నన్ను అడిగారు, ప్రైవేట్ బెన్ని ఫాదర్ గారండి, మీరు ఎలా 3 గంటలు 4 గంటలు నిలబడి ఇలా అవిరళగా మీరు ఎలా వాక్యం బోధిస్తారు? మీ కాళ్ళకి నొప్పి రాదేదా? మీకు అలసట లేదా? మీ ముఖములో ఎటువంటి అలసట కూడా కనపడలేదే? ఇలా అడిగారు కదా. దేవుడిచ్చే బలం నా కాళ్ళకి ఇవ్వడలారా. అప్పటి నుంచి ఈ రోజు వరకు 12 సంవత్సరాలు అయినాయి, ఒక్క చిన్న నొప్పి కూడా కాళ్ళకి మళ్ళా రాలేదు. ఇవ్వలరా, నేను మళ్ళా ఆ లగేజ్ తీసుకుని వచ్చాను మళ్ళా హైదరాబాద్కి. నేను వచ్చి కేవలం 4 నెలలు కాలేదండి, మా పెద్ద ఫాదర్ నన్ను కలిసి నాకు ఒక పెద్ద బాధ్యత అప్పచెప్పారు హైదరాబాదులో. ఆ రోజు నుంచి ఈ రోజు వరకు జీవితములు గత 12 సంవత్సరాలుగా ఒక్కసారి కూడా వెనక్కి తిరిగి చూడలేదు. ఒక్కసారి కూడా ఎన్ని ఇబ్బందులు వచ్చినా, ఎన్ని ఆటంకాలు వచ్చినా, ఎన్ని కొండంత సమస్యలు వచ్చినా, ప్రియపడ్డారా, నేను ఒక్కసారి కూడా వెనక తిరిగి చూడలేదు. ఇంకా చూడను కూడా, మరణం వరకు చూడను. ఎన్ని సమస్యలు రాని, ఎన్ని కొండంత సమస్యలు రాని, ఏవే సవాళ్ళని రాని, ఎన్ని ఆటంకాలు రాని, ఏమైనా ప్రియపడ్డారా, నా ప్రాణం దేవుని కోసం ఇచ్చేశాను, నా జీవితం ఆయన కోసం ఇచ్చేశాను, సమాజం కోసం ఇచ్చాను, సంఘం కోసం ఇచ్చాను, సేవ కోసం ఇచ్చేశాను. అందుకే పెళ్లి చేసుకోకుండా, భార్యని, పిల్లలని, ఇంటిని, కుటుంబాన్ని, సంసారాన్ని చేయకుండా నా జీవితం దేవుని కోసం ఇచ్చేశాను. ఇంకా మరణం వరకు ప్రియపడ్డారా, ఇంకా ఒక్కసారి వెనకకు తిరిగి చూసే ప్రసక్తి లేదు నా జీవితంలో. ఎందుకంటే నాకు నా దేవుని మీద అంత నమ్మకం కలిగింది, అంత విశ్వాసం కలిగింది. నా జీవితంలో ఏది జరిగినా, అది కంటికి ఒకవేళ కీడుగా కనిపించినా, నాకు తెలుసు నా దేవుడు నాకు మేలు మాత్రమే చేస్తాడు. ఈ రోమా 8:28 వచనం అంటే, అది నా గుండెలో ఒక ఊపిరిలాగా మారింది, నా ప్రాణంలాగా మారింది, నా నరాల్లో ప్రవహిస్తున్న రక్తంలాగా మారింది, నా అణువణువులో ఉన్న ప్రతి ఒక్క చుక్క నీళ్ళలాగా మారింది. ఏది? ఈ యెషయ 7:9:1-2గా ప్రియులారా, ఈ రోమా 8:28, దేవుణ్ణి ప్రేమించే వారికి, ఆయన ప్రణాళిక ప్రకారం పిలువబడిన వారికి అన్ని మేలు కొరకై మాత్రమే దేవుడు చెయ్యును అని నాకు 100 కాదు 1000 సార్లు 1000 రెట్లు నాకు నమ్మకం ఉంది. నేను ఎందుకు మీతో పంచుకున్నాను ప్రియులారా, ఈ నమ్మకం, ఈ విశ్వాసం కలగాలంటే నీవు దేవునిపై ఆధారపడి ఉండాలి. ఈ నమ్మకం ఎవరికి కలగదంటే ప్రియులారా, దేవుని మార్గంలో సరిగా నడవకుండా,
నీతి న్యాయం ప్రకారం జీవించుకోకుండా ఈ మందు దాగి తిని అమ్మాయిల పిచ్చుతో డబ్బులు పిచ్చుతో మోసం చేసి తప్పు చేసి పొరపాటు చేసి అన్ని విధములైన అన్యాయ తప్పుల పనిలో జీవిస్తూ ఉండే నీకు ఎలా వస్తుంది దేవుని మీద నమ్మకం? గుండె ధైర్యం ఎక్కడి నుంచి వస్తుంది? భయమే. ఎందుకు? నీవు అంతకారములో జీవిస్తూ ఉన్నావు, పాపములో జీవిస్తూ ఉన్నావు, పొరపాటు చేస్తూ ఉన్నావు. నీవు అనేక మందిని భయపడాల్సి వస్తుంది, అనేక మంది నిన్ను భయపడాల్సి వస్తుంది. తప్పు చేసిన వాడు భయపడాలి. తప్పు లేకుండా ప్రియులారా గుండె ధైర్యంతో నిలబడవచ్చు. తప్పు చేస్తే భయపడాలి. తప్పు లేని వాడికి భయం అక్కర్లేదు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, నేను చెప్పినటువంటి ఈ ధైర్యం, ఈ విశ్వాసం, ఈ నమ్మకం కలిగి ధైర్యంగా ముందుకు వెళ్ళాలంటే ప్రియపడలారా కావలసింది ఒకటే, నీవు దేవుని మార్గములో ఉండాలి, నీతి న్యాయం చేపట్టాలి, దేవుని వాక్యం ప్రకారం జీవించాలి, నీ జీవితాన్ని దానికి అనుకూలంగా కట్టుకోవాలి. అప్పుడు ఆ దేవుడు నీటిలో మునిగిపోయిన పేతుని ఇలా చేయి చాచి పైకి లేపాడో అలాగే ఏ సమస్యలైనా ఏ సుడిగాడిలో నీ మునిగిపోయినా ప్రియులారా అక్కడ ఆ దేవుడు చేయి చాచి నిన్ను పైకి లేపుతాడు. అప్పుడు ఒక సమస్య నీకు సమస్య కాదు, ఒక ఆటంకం నీకు ఆటంకం కాదు. అదేంటంటే వేరే అనేక మార్గాలు నీ ముందు తెరచే ఒక అవకాశంగా మారుతూ ఉంటుంది. ఇది కాకపోతే ఇంకొకటి, ఇది కాకపోతే ఇంకొకటి, ఇది కాకపోతే ఇంకొకటి. నా దేవుడు నా ముందున్నాడు, ఆయన హస్తం నన్ను పట్టుకుంటుంది, నన్ను విడవడు, నన్ను ఎడబాయడు. ప్రియులారా ఇది ఒక వ్యక్తి జీవితంలో జరగాలి. నాకు తెలుసండి, ఈ కరోనా మహమ్మారి కాలం వలన ఎంతో మందికి ఉద్యోగాలు పోయాయి, ఎంతో మందికి అప్పులు వచ్చి పడ్డాయి, ఎంతో మందికి సరిగా తిండి లేదు, ఎంతో మందికి ఇప్పుడు ఉద్యోగం ఉన్నా కూడా గత 4-5 నెలలుగా జీతం రావటం లేదు, ఎంతో మందిని కంపెనీ నుంచి తీసేశారు, పిల్లలకి స్కూలు లేదు, బయటకు వెళ్తే ఎవరికి కరోనా ఉందో ఏంటో అని భయపడుతూ మనిషి జీవిస్తున్న పరిస్థితి. ప్రియులారా ఇవి అన్నిటిలో గమనించండి, నీకు ఆయనపై నమ్మకం విశ్వాసం ఉంటే నువ్వు నిలబడతావు. ప్రియులారా నిన్నటి దినాన ఈరోజు చెప్పిన ఈ వాక్యము మిమ్మల్ని బలపరచి ఆటంకములో ఆగిపోకుండా మునిగిపోకుండా మళ్ళా లేచి నడిచే వ్యక్తిగా తయారు చేయాలని మేము ఆశిస్తూ ఉన్నాం, ప్రార్థిస్తున్నాం. నాతో ఏకీభవించి ప్రార్థన చేయండి. ప్రభువైన దేవ, మీకు స్తోత్రం స్తుతి ఆరాధన చెల్లిస్తూ ఉన్నాం. దేవ నిన్నటి దినాన ఈరోజు 2 రోజులుగా క్రైసిస్ ఈస్ అన్ ఆపర్చునిటీ, ఒక ఆటంకం, ఒక సమస్య నాకు ఇంకొక మార్గం తరుస్తూ ఉంది అనే సందేశం ప్రభువ మాకు వినిపించింది, మీకు స్తోత్రం. ఈ వాక్యాన్ని ఆలకించిన ప్రతి ఒక్క బిడ్డని నీ బలపరచండి, నీ సన్నిధికి వారి నడిపించమని ప్రార్థిస్తున్నాం. ప్రభువా నీ హస్తం వారిపై ఉండునుగాక. ఇక్కడ బోధించబడిన ఈ వాక్కు ఆన్లైన్లో ఎంతో మంది వింటున్నారో వారందరిలో నమ్మకం కలుగునుగాక, విశ్వాసం కలుగునుగాక, నీకు సాక్షిగా వారు జీవింతురుగాక. నిరాశ, నిస్పృగులని, డిప్రెషన్ అని, బాధ అని, కన్నీరని, వేదన అనే విషం, పాయిసన్ వారిలో పనిచేయకుండా వాటిని పూర్తిగా తొలగించి పాజిటివ్ ఆలోచనలు, మంచి ఆలోచనలు, విశ్వాసము కలిగించి వారి ముందుకు నడిపించమని యేసుక్రీస్తు పరిశుద్ధ నామములు అడిగి వేడుకొనుచున్నాం తండ్రి. ప్రియ సహోదరి సహోదరా, అర్పణ సమయము మీరు అర్పించాలని మీరు కోరుకున్న మీ ప్రార్థనలు, మీ విన్నపాలన్నింటినీ కూడా ఈ పరిశుద్ధ బలిలో కానుకగా అర్పించి ఆ భగవంతుని సన్నిధిలో ప్రార్థన చేద్దాం.
సహోదరి సహోదరులారా, మనం అర్పించే ఈ బలి సర్వశక్తిగల పితైన సర్వేశ్వరునికి అంగీకారమగునట్లు ప్రార్థించుదము. ప్రభు తన నామ స్తుతి మహిమల కొరకును, మన ప్రయోజనము కొరకును, తన పవిత్ర శ్రీసభ ప్రయోజనము కొరకును మీ కర్మల ద్వారా ఈ బలిని స్వీకరింతునుగాక. ప్రియులారా, రెండు చేతులు జోడించి మీరెక్కడ ఉన్నా మీ ఇంటిని, మీ కుటుంబ సభ్యులను, మీ వ్యక్తిగత ఆటంకమా, సమస్యల, రోగమా, అప్పుల, వేదనల, యాక్సిడెంటా, మరణమా, ప్రమాదమా, ఏదైతే నిన్ను ఆటంకపరుస్తుందో, నిన్ను ముంచేస్తుందో, నిన్ను పడేస్తుందో, ఏ గుంతులను పడి ఉన్నావో, ఆ పరిస్థితిని ఈ బలిలో కానుకగా అర్పించండి. పాపాత్మురాలైన మగ్దలన మరియమ్మని పునీతులుగా చేసినటువంటి దేవుడు, నూతన మార్గం నీ మును తెరవాలని, నూతన దారి నీ కోసం ఆయన తెరచాలని, నీకు ఆంతరిక నమ్మకం విశ్వాసం కలిగించాలని ప్రార్థన చేయండి. అలాగే ఈనాడు పరిశుద్ధ బలి భోజనం యాజ్ఞ కార్యక్రమాన్ని స్పాన్సర్ చేసినటువంటి పస్సల జోసెఫ్ అండ్ ఫ్యామిలీని, మేరీ మార్టినా అండ్ జేకబ్ మాథ్యూ వారి కుటుంబాన్ని, జి రవీంద్ర కుమార్ జ్యోతి అండ్ ఫ్యామిలీని, తెరేసమ్మ అండ్ ఫ్యామిలీని, ఈ నాలుగు కుటుంబాలు ఆధ్యాత్మిక కార్యక్రమాన్ని ఈనాడు ఆన్లైన్లో స్పాన్సర్ చేసి ఉన్నారు. ఈ నాలుగు కుటుంబాలను, వారి కుటుంబ సభ్యులను ఈ బలిలో జ్ఞాపకం ఉంచుకుందాం. ఈనాడు మనం ధ్యానించినటువంటి ఈ ఆరు అంశాలు ఏ దేవుడు వారి జీవితంలో నూతన ఒక దారిగా, నూతన ఆశలతో, విత్ న్యూ హోప్ అండ్ ఎక్స్పెక్టేషన్స్ దేవుడు వారిని, వారి కుటుంబాలను చేపట్టి లేవనెత్తి నడిపించాలని, పేతుల్లాగా సమస్యలో, నీటిలో, అవిశ్వాసములు మునిగిపోయినప్పుడు చేయి చాచి పేతుని పట్టుకుని పైకి లేపినట్లు ఈ స్పాన్సర్ చేసిన కుటుంబాలను కూడా మీ సమస్యల నుంచి మిమ్మల్ని బయట నడిపించాలని, మీ కోరికలు సఫలమవ్వాలని ఈ బలిపాత్ర చేసుకుందాం. అలాగే పరిశుద్ధ బలిపూజ పెట్టించినటువంటి కుటుంబ సభ్యులు ఉన్నారు, వారందరి తలంపులు కూడా సమర్పిస్తాం. అలాగే ఎంతోమంది మన ప్రార్థన సహాయం కోరి ఉన్నారు ఫోన్ ద్వారా, మెసేజ్ ద్వారా. అలాగే 200 మంది ప్రార్థన విన్నప్ప ఒక వీరుల ఒక సైన్యం మాకుంది. ఆ సైన్యంలో ఉన్న ప్రతి ఒక్క కుటుంబాన్ని, బిడ్డలను జ్ఞాపకం ఉంచుకొని ఈ పరిచర్యలో ప్రత్యక్షంగా పరోక్షంగా మాతో నిలబడి ప్రతిరోజు స్పాన్సర్ చేయటానికి ముందుకు వచ్చినటువంటి, వస్తూ ఉన్నటువంటి అనేక మందిని వారు ఎక్కడ ఉన్నా దేవుడు వారిని దీవించాలని, వారి ఆశీర్వదించాలని ఈ పరిశుద్ధ బలిలో వారందరిని తలంచుకుంటూ, అలాగే ఈనాడు మా ఎస్విడి సంస్థ గురువైనటువంటి ఫాదర్ ఆల్విన్ తన బర్త్డే జరుపుతూ ఉండగా ఆ ఫాదర్ గారిని కూడా దేవుడు దీవించి ఆశీర్వదించాలని, అనారోగ్య అవస్థతో ఉన్నటువంటి ఫాదర్ డేవిడ్ మా ప్రొవిన్షియల్ ప్రొక్యురేటర్ ఫాదర్ గారికి దేవుడు స్వస్థత ఇవ్వాలని, మంచి ఆరోగ్యం చేకూర్చాలని, క్యాన్సర్ వ్యాధి నుండి అద్భుతంగా సాక్షిగా నిలబెట్టాలని ఈ బలిలో ప్రార్థన చేసుకుందాం. ఈ మా ప్రార్థనలన్నిటినీ మా నాథుడు యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోనూ ఉండును గాక, మీ ఆత్మతోనూ ఉండును గాక, మీ మనస్సులను, మీ ప్రార్థనలను ఉన్నతమునకు త్రిప్పండి. ప్రభు వైపు త్రిపి ఉన్నాము. మన దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము. వారికి కృతజ్ఞత తెలుపుట యుక్తము, న్యాయము. ఏలిన వార పావన పిత సర్వశక్తి గలవు నిత్య సర్వేశ్వర, మా ఏలిన వారని యేసుక్రీస్తు ద్వారా ఎల్లప్పుడూ ఇచ్చోటను మీకు కృతజ్ఞత వందనములు చెల్లించుట యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము. ఆయన తన జన్మము ద్వారా మానవుల పాత స్వభావము నూతనపరచును, తన సెలవు పాటల ఫలితమున మా పాపములను పూర్తిగా తుడిచివేసును, మరణమును జయించి పునరుద్ధానుడై నిత్య జీవన మార్గము మా కొరకై తయారు చేసి చూపెను, మీ సమక్షమును ప్రవేశించి మోక్ష ద్వారములను మా కొరకై మళ్ళా విప్పను, పాపాత్మురాలైన మగ్దల్న మరియమ్మను పునీతురాలుగా మార్చి అనేక మందిని మీ దివ్య సన్నిధికి అర్హులుగా చేసెను. ఆ కారణమున దూతలతోనూ అతిదూతలతోను భద్రాసనులతో ఏకమై నిరంతరము నిన్ను స్తుతించుట ఎట్లనగా, దళాధిపతి అయిన సర్వేశ్వరుడు, పవిత్రుడు, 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 పరలోకమును భూలోకమును నీ మహిమతో నిండి ఉన్నవి. మహోన్నతమున హోసానా, ప్రభు నామమున వేంచేవారు ధన్యులు. మహోన్నతమున హోసానా.
పిల్లరా మనకు సరైనటువంటి జ్ఞానమును బుద్ధిని విశ్వాసము కలిగించువాడు పరిశుద్ధాత్మ దేవుడే. ఆ పరిశుద్ధాత్మ దేవుడు మానవ బుద్ధికి అతీతమైనటువంటి రహస్యములు మనకు తెలియజేస్తాడు. విశ్వాస వరం కలిగించినది ఆ ఆత్మయే. ఈ పరిశుద్ధ బలిలో ఆ పరిశుద్ధాత్మ ప్రభావం కోసం ప్రార్థిస్తూ ఉండగా మీరందరూ కూడా దాహముతో ప్రార్థన చేయండి. ఆత్మదేవిని మనసులో తలంచుకుని ప్రార్థన చేయండి. పావన పిత, మీరు నిజముగా పరిశుద్ధులు. మీ సృష్టి అంత మేము శుద్ధించుట యుక్తము. ఏలైనా మీ దివ్య కుమారుడును మా ప్రభు అని యేసుక్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావము వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచున్నావు. ప్రపంచమాది అంతము సూర్యోదయం నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచు ఉన్నారు. కావున ఎలినవారా ఈ కానుకలను మీ సముఖమునకు తెచ్చి ఉన్నాము. మీ పవిత్రాత్మ ద్వారా వీనిని పవిత్రపరచా ప్రతిమాలు కొనుచున్నాము. ఈ విధమున ఇవి మానాదుడును మీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చలను మీకు నెరవేర్చుచున్నాము. వారు పాటుబడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకొనినప్పుడు అప్పమునందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రుంచి శిష్యులకిచ్చుచో ఇట్లని మీరందరూ దీనిని తీసుకొని భుజింపుడు. ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్ననా శరీరమో. ఓ నా ఎల్నవారా, నా సర్వేశ్వరా, ఆ విధముగని భోజనానందరము పాత్రమునందుకొని మరల మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఎట్లనిరి మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడో. ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలో ధారవోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. ఓ నా ఎల్నవారా, నా సర్వేశ్వరా,
ఇది మన విశ్వాస రహస్యము. లోకరక్షక మమ్ము రక్షింపము, నీ శిల్వ ఉత్థానము వలన మిమ్ము విమోచించితివి. కనుక తండ్రి, యేసుక్రీస్తులో పాటల మరణమును ఉత్థానమును స్మరించుచు జీవితమస్తుకు ఈ అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాము. మీ సమ్ముఖను మోకరించి మరొక రోజు ఈ బలిసిద్ధ బలిని అర్పించటానికి మమ్మందరిని పాత్రులుగా చేసినందుకు మీకు వందనములు చెల్లిస్తున్నాం. యేసుక్రీస్తు పరిశుద్ధ శరీరక్తములో పాలేవారగా మమ్ము పరిశుద్ధాత్మ ద్వారా అభిషేకించి బలపరచి లేవనెత్తి నడిపించమని ప్రతిమాలుకొనుచున్నాం. ఏలిన వార ప్రపంచమంతటా వ్యాపించిన మీ శ్రీ సభన జ్ఞాపకముంచుకొనము మా ఫ్రాన్సిస్ జగద్గురువును, తుమ్మా బాల పీఠాధిపతిని, తదితర పీఠాధిపతులు, గురువులను, మఠకన్యలను, నీ సేవకులు, సేవకులందరినీ, సంఘాన్ని, కుటుంబాలను, బిడ్డలను కౌన్సిలింగ్ ద్వారా, వాక్యం ద్వారా, ప్రార్థన ద్వారా లేవనెత్తి నడిపించిన నాయకత్వమును పరిశుద్ధాత్మ జ్ఞాన వరములను వారికి ప్రసాదించమని ప్రార్థిస్తున్నాం. ఉత్థాన మగుదమును ఆ నమ్మకంతో చనిపోయిన మా సహోదరి సహోదరులను, మా కుటుంబాలలో మరణించిన మా అమ్మ నాన్న ఆత్మవిశ్రాంతి కోసము, అలాగే ఆన్లైన్లో ప్రార్థనలో పాల్గొంటున్న మీరు అనేక మంది మీ కుటుంబాల్లో మరణించిన ప్రతి ఒక్కరి కుటుంబ సభ్యుల ఆత్మవిశ్రాంతి కోసం ప్రార్థన చేయండి. కరోనా మహమ్మారిలో లక్షలాది మంది చనిపోయి ఉన్నారండి. ఒక మనిషికి కావలసిన గౌరవము మర్యాద లేకుండునట్లు పాతి చేయబడినటువంటి, జేసీబీ ద్వారా తీసుకొని పోయి పాతి చేయబడినటువంటి, జంతువులని పశువులను పాతి పెట్టినట్టు పాతి పెట్టబడినటువంటి అనేక మంది ఉన్నారండి. తెలుసో తెలియక వారి జీవితంలో చేసిన పాపములు దోషములు భగవంతుడు మన్నించి ఆ అక్షయ సౌభాగ్యమునకు వారందరినీ వారసులుగా చేయమని ఉద్ధృత స్థలములు పిడింపడుతున్న ఆత్మలకు దేవుడు కనికరించి వారికి విడుదల కలిగించి దేవుని యొక్క రాజ్యములు వారిని వారసులుగా చేయమని వారి కోసం ప్రార్థిద్దాం. మా అందరిపై దయచూపి దేవుని కన్య తల్లికి మరియ మాతతోనూ, ఆమె భర్త ఇమిడి జోజప్ప గారితోనూ, ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్ములందరితోనూ మాకు నిత్యజములో భాగము ప్రసాదించండి. అలాగే ఈనాడు ప్రత్యేకంగా పరిశుద్ధ బలిభోజనం పెట్టించి మా ప్రార్థన సాయం కోరినటువంటి వారి అందరి ఉద్దేశ లక్ష్యాల కోసం మేము ప్రార్థిస్తున్నాం. మరి ముఖ్యంగా ఆన్లైన్లో ఈ ఆధ్యాత్మిక కార్యక్రమాన్ని స్పాన్సర్ చేయడానికి ముందుకు వచ్చిన కుటుంబాల కోసం, పసలా జోసెఫ్ అండ్ ఫ్యామిలీ కోసం, మేరీ మార్టినా అలాగే డాక్టర్ జేకబ్ మాథ్యూ కోసము ఈ బలిలో ప్రార్థన చేసుకుందాం. జి రవీంద్ర కుమార్, జ్యోతి అండ్ ఫ్యామిలీని, తెరేసమ్మ అండ్ ఫ్యామిలీని ప్రత్యేకంగా తలంచుకుందాం. అలాగే మన ప్రార్థన సాయం కోరి ఫోన్ల ద్వారా కానీ, మెసేజ్ ద్వారా కానీ, రకరకాల విధంగా వ్యక్తిగతంగా కానీ డివైన్ మర్సీ సెంటర్లో మా ప్రార్థన సాయం కోరిన ప్రతి ఒక్క వ్యక్తిని ఈ బలిలో జ్ఞాపకం ఉంచుకుందాం. 200 మంది ప్రార్థన వీరులను, ఆ సైన్యమును నడిపించు బానొక్కని కుటుంబాన్ని ప్రభుకు సమర్పించుకుంటూ దేవుడు మనకిచ్చిన బాధ్యతను మీ అందరి సహకారముతో సువార్త ఇంటింట వ్యాపింప చేయాలని చేస్తున్న ప్రయత్నాలను దేవుడు 30, 60, 100గా ఫలింప చేయాలని, ఈ పరిచర్య సేవ అంతా ముగించి చనిపోయిన తర్వాత మేము కూడా మీ దివ్య సన్నిధికి చేర్చబడాలని ఈ మా ప్రార్థనలన్నింటినీ మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి, ఆమేన్. వారి ద్వారా వారితో వారి అందు సర్వశక్తిగల పితయైన సర్వేశ్వర పరిశుద్ధాత్మతో ఏకమయ్యుండు మీకు యుగ యుగములు గౌరవ మహిమలు మీకే నిరంతరము కలుగునుగాక. ఆమేన్, ఆమేన్, ఆమేన్. రెండు చేతులు పైకి లేపి బిడ్డలారా,
దేవుడు మనకు తండ్రి అయితే మనకు కీడు చేసేవాడు కాదండి ఆయన బిడ్డలలాగా మనల్ని ప్రేమించి మనల్ని సన్మార్గములో నడిపించేవాడే ఆ దేవునింద విశ్వాసముతో భక్తితో రెండు చేతులపైకి లేపి ప్రార్థిద్దాం పరలోకమందున్న మా యొక్క తండ్రి మీ నామం పూజింపబడును గాక మీ రాజ్యం వచ్చును గాక మీ చిత్తం పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేరును గాక నా నాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము మా యుద్ధ అప్పుబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపుము మమ్ము శోధన యందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్ము రక్షింపుము ఏలిన వారా అన్ని కీడుల నుండి మమ్ము రక్షింపుము మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపుము మీ దయానుగ్రహం వలన మీ బిడ్డలైన మమ్మందరినీ మీ సన్నిధికి సమర్పిస్తూ ఉండగా వారికి అన్ని విధముల నుండి చేతపడి మందుల శక్తుల నుండి నిరాశ నుండి డిసప్పాయింట్మెంట్ నుండి డిప్రెషన్ నుండి అన్ని విధములైన ఆటంకముల నుండి రోగము వేదనలు యాక్సిడెంట్ ప్రమాదము మరణము కరోనా అప్పుల సమస్యలు పిల్లల సమస్యలు భార్య భర్తల సమస్యలు తల్లిదండ్రుల సమస్యలు కుటుంబ సమస్యలు సామాజిక సమస్యలు ఉద్యోగపరమైన సమస్యలు అన్ని విధములైనటువంటి ఆటంకముల నుండి బయటపడే మార్గము సైతాను కలిగించే ప్రతి ఆటంకములు అన్నిటినీ యేసు బలమైన నామములు కొట్టివేయబడునుగాక ఆమేన్ నూతన మార్గము వారి ముందు తెరబడునుగాక ఆమేన్ మీ మోక్ష ఆనందమును మా రక్షకుడైన యేసు క్రీస్తు రెండవ ఆగమనం నిరీక్షించుచుందుము హేలైన నిరంతరము మీదే రాజ్యము మీదే అధికారము మీదే మహిమ శాంతిని సమాధానం మీ కొరకు చున్నానువని మీ అపోస్తలుడు వచించిన ప్రభువైన యేసువా మా పాపములను బలహీనతలను పాటింపక ఈ మాసంలో పాల్గొంటున్న ఈ బిడ్డలందరి స్పాన్సర్ చేసిన బిడ్డల కుటుంబాల కోరికలను ప్రార్థనలు అన్నీ కూడా చల్లని చూపుతో చూడమని వీరందరి కుటుంబాలకు శాంతి సమాధానమును ఐశ్వర్యమును సమర్థిని అనుగ్రహించమని ప్రార్థిస్తున్నాం యుగ యుగములు జీవించొచ్చు పరిపాలించు ప్రభువా ఆమేన్ యేసుక్రీస్తు శాంతి సమాధానము ఎల్లప్పుడూ మీ అందరితోనూ ఉండునుగాక మీ ఆత్మతోనూ ఉండునుగాక ఒకరికొకరు ప్రభు యేసుక్రీస్తు శాంతి సమాధానము తెలుపుకుందాము సర్వేశ్వరుని గురిపిల్ల లోక పాపములను పరిహరించి ప్రభువా మాకు దయచూపుము సర్వేశ్వరుని గొర్రెపిల్ల లోక పాపములను పరిహరించి ప్రభువా మాకు దయచూపుము సర్వేశ్వరుని గొర్రెపిల్ల లోక పాపములను పరిహరించి ప్రభువా మాకు శాంతిని దయచేయుము ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల ఇదిగో నీటిలో మునిగిపోయిన పేతుని చేయి చాచి ఓ అల్ప విశ్వాసి ఎలా భయపడదివి అని పలికి అతనిని రక్షించిన యేసుక్రీస్తు ఈ గొర్రెపిల్ల విందుకు పిలువబడిన వారు ధన్యులు ప్రభువా మీరు నా ఇంటి ప్రవేశించుటకు నేను పాత్రురాలను కాను కానీ నీవు ఒక్క మాట పలికినా నా ఆత్మ స్వస్థత పొందును యేసుక్రీస్తు శరీర రక్తములు మనల్ని బలపరచి నడిపించునుగాక ఆమేన్
స్తుతించుదము. యేసయ్య, మా ఈ లోక జీవిత యాత్రలు శారీరక ఆధ్యాత్మిక భోజనముగా మాకు మీ శరీరమును రక్తమును ప్రసాదించినందుకు మీకు స్తోత్రము. మీ వాక్యము మా పాదములకు దీపముగా, మా మార్గములు వెలుగుగా మమ్ము నడిపించు సాధనముగా తయారగునగాక. నిన్న ఈరోజు నీ వాక్యాన్ని ఆలకించిన బిడ్డలు, అలాగే ప్రతిరోజు ఆన్లైన్లో ఈ మాసలో పాల్గొని వాక్యాన్ని ఆలకిస్తున్న బిడ్డలు, నీ ఆత్మీయ జీవమైన వాక్ ద్వారా బలపడునుగాక. వారి పడిపోయే స్థితి నుండి నీకు హస్తమును అందించి వారిని పట్టుకుని లేవనెత్తమని ప్రార్థిస్తున్నాం. ఆమేన్. ఈనాడు ఈ మాసని స్పాన్సర్ చేసినటువంటి కుటుంబాలను, పరిశుద్ధ బలిపూజ పెట్టించిన కుటుంబాలను సమర్థంగా దీవించి వారి ఉడుదుదొక్కులలో సమస్యలలో వారికి తోడై ఉండి వారిని దీవించమని ఈ మా ప్రార్థనలు మా నాథుని యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రీ. ఆమేన్. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక. సర్వశక్తి గల సర్వేశ్వరుడు, పిత, పుత్ర, పవిత్ర ఆత్మ, మిమ్మందరిని మీ కుటుంబాలను సదా దీవించి కాచి కాపాడి చేపట్టి నడిపించునుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు విశ్వాసములో వాక్య బలములో జీవింతురుగాక. సర్వేశ్వరునికి వందనములు. ప్రియులారా, ఇన్ని రోజులుగా మీలో ఎంతో మంది ముందుకు వచ్చి స్పాన్సర్షిప్ చేశారు కనుక ఈ ఆన్లైన్ ప్రోగ్రామ్ని మనము ముందుకు నడిపిస్తున్నాం. మీ అందరికీ థ్యాంక్స్ తెలియజేస్తున్నాం. అలాగే మరి ముఖ్యంగా ఈరోజు 4 కుటుంబాల ముందుకు వచ్చి ఈ యొక్క ఖర్చులకి స్పాన్సర్షిప్ చేసి ఉన్నారు. వ్యక్తిగతంగా మీ అందరికీ థ్యాంక్స్ తెలియజేస్తూ ఉన్నాను. అలాగే బిడ్డలారా, ఇది ఈ కరువు కాలములో ఆన్లైన్ ద్వారా దేవుడు మనకు ప్రసాదించినటువంటి ఒక మంచి ఒక అవకాశం. ఇంట్లో కూర్చొని ఏం భయపడకుండా చక్కగా టీవీలో వాక్యాన్ని విని మాసు చూసుకుని దేవునిలో బలపడే ఒక అవకాశం. విశ్వాసం తగ్గిపోకుండా పడిపోకుండా మనము దేవుని చేపట్టుకుని ముందుకు సరిగా నడిచే ఒక మంచి అవకాశం మనకు దేవుడు ఇచ్చి ఉన్నాడు. ఇది మీకు మాత్రం కాదండి, వేలాది మందికి లోకవ్యాప్తంగా దేశ విదేశాల్లో కూర్చొని ఎంతో మంది దీని ద్వారా బలపడుతూ ఉన్నారు. ఈ అధ్యయన కార్యక్రమాన్ని స్పాన్సర్ చేయటానికి మేము స్పాన్సర్షిప్ కోరుకుంటున్నాము. దేవుని యొక్క ఆశీర్వాదం వలన ఆర్థిక పరిస్థితి బాగున్న వాళ్ళు, దేవుని కృప వలన మంచి ఫైనాన్షియల్ పొజిషన్లో ఉన్నవాళ్ళు, ప్రియులారా, కేవలం 5,000 రూపాయలు మీరు స్పాన్సర్ చేయటానికి ముందుకు వస్తే మనము ఇది కరోనా మహమ్మారి అంతా అయిపోయి సులువుగా ఫ్రీగా మనం దేవుని ఆలయంలో వెళ్ళి మనము పరిశుద్ధ బలిభోజలో పాల్గొని వాక్యాన్ని విని బలపడే వరకు ఇది ఒక లైఫ్ లైన్గా మనం నడిపించగలుగుతాం. మీ అందరినీ ఆహ్వానిస్తూ ఉన్నాం. అలాగే మాతో కలిసి మా ప్రార్థన విన్నప్ప టీములో చేరాలని దేవుని ఆత్మ ప్రేరణ కలిగి ఉన్న వారిని మేము వెల్కమ్ చేస్తున్నాం. ఈ నెంబర్లో సంప్రదించండి. మా టీం మెంబర్స్తో కలిసి మీరు ప్రే చేస్తే తప్పకుండా అనేక మంది కుటుంబాలని మనం మన ప్రార్థన ద్వారా కడుతున్నాం. పడిపోయిన అనేక మందిని మనం లేవనెత్తుతూ ఉన్నాం. దేవుడు తప్పకుండా నీళ్లు పోయి వారికి నీళ్లు పోయబడును వగింపలుగుతూ ఉండగా నిన్ను దీవిస్తాడు. హ్యావ్ ఎ గుడ్ డే. గాడ్ బ్లెస్ యూ. దేవుడు నీకు తోడై ఉండును గాక. ఆమేన్.